นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิ เอาในวาระโอกาสบำเพ็ญบุญ เมื่อตอนกลางวันนี่ก็ได้ร่วมกิจกรรมฌาปนกิจหลวงพ่อหนูแดง ธรรมทีโป หรือหลวงปู่ก็ได้นะ หลวงพ่อมันอายุหลายแล้ว ก่อนอื่นก็สิปรารภประวัติเพิ่นจักหน่อย เพิ่นเขียนมาอ่าน บางคนก็ตั้งใจฟัง บางคนก็บ่ได้ตั้งใจฟัง อาตมาก็บ่ได้อยู่บ้านเดียวกันกับเพิ่นดอก แต่ว่าหากมีส่วนเป็นไปมาหาสู่ตั้งแต่น้อย เพราะว่าเฮือนเพิ่นก็อยู่ใกล้ๆ กับเฮือนพ่อลุง เพราะว่าเป็นคนบ้านบกบ้านกอ อาตมาโยมพ่ออยู่บ้านบก เที่ยวไปตั้งแต่น้อยๆ แล้วไปเยี่ยม ก็ฮู้จักบ้านกอ บ้านน้ำคำ ฮู้จักวัดป่าโพง แต่ว่ากับหลวงพ่อหนูแดงก็มาฮู้กันตอนบวชนี่แหละ ตอนไปอยู่วัดป่าโพง เพิ่นบวชก็บวชปีเดียวกัน แต่ว่าเพิ่นบวชพระ อาตมาบวชเณร ก็เลยบวชปีเดียวกัน 2511 เพิ่นบวชอยู่วัดใหม่ท้องสว่าง อาตมาบวชอยู่วัดวารินทราราม ก็บ่ได้ไกลกัน บางก็ตีโค้งมาบ้านโนนนาโนน ตีโค้งลงมาวัดหนองป่าโพง ก็ไปอยู่นำกัน ก็ถืกนิสัยใจคอกับเพิ่น เพิ่นเป็นคนเว้าโผงผาง เป็นคนเว้าแฮง แต่ว่าฮ้ายเฮาก็บ่เครียดนะ เป็นคนเว้าบ่ถ่องนำปานใด ภาษาบ้านกอนำแน่แหละ บ้านกอบวกวาริน วาริน ก็บ่เป็นเบิดซุคนดอกหว่า แต่ว่ามันก็เป็นจั่งซั้น เว้าก็เป็นตาหัว ก็อยู่นำกันมา ฮู้ประวัติพอเข้าๆ ว่าเพิ่นเป็นหยังจั่งบวช ว่าเกี่ยวกับแม่บ้านเพิ่นนั่นแหละ คู่ชีวิตเพิ่นนั่นแหละ ว่ามาเฮ็ดไฮ่อยู่บ้านบุ บาดนี้ก็ไข้ป่วย ฉีดยาให้เมียกับลูกก็เลยตาย ก็เกิดความสลดสังเวช เมียกับลูกตาย คือเพิ่นอ่านประวัติอะ สลดสังเวช เบิดอาลัยตายอยากในชีวิต อันนี้มันก็เป็นปฏิปทาของครูบาอาจารย์ ผู้ที่สั่งสมมาในทางเป็นนักบวช นักพจน์ ถึงเวลาหนึ่งมันต้องออกบวช อยู่บ่ได้ บ่ว่าแต่หลวงพ่อหนูแดง หลวงปู่ชาที่ได้บวชก็ย้อนว่า หมู่ไปลักแต่งงานกับผู้สาวสินะ หมายมั่นปั้นมือว่าเฮ็ดนาแล้วนี่ก็สิบวชจักหน่อยหนึ่ง ก็จะสิมาแต่งงาน แต่แล้วก็ไปนอนนาสินะ พ่อใหญ่พุทธถูกจับแต่งกับแม่ใหญ่จ่ายจั่งซี้ หลวงปู่ชาก็เบิดอาลัยตายอยากในชีวิต ก็จั่งได้บวช บวชแล้ว โอ้ย มันบ่ได้ลืมง่ายๆ เพิ่นว่า สู้จน 10 กว่าปียังคิดฮอดอยู่เด้ ถ้าพ่อใหญ่พุทธป๋าเมื่อใดก็ยังสิสึกไปเอาอยู่ เพิ่นยังว่าอยู่ มันบ่แม่นน้อยๆ เด้เพิ่นน่ะ มันสายใยแห่งกามนี่มันเหนียวแฮงเลย หลวงพ่อแดงนี่ก็ถึงจุดนั้นก็ถือว่ามันกรรมวิบากมันดลบันดาลไปเอง ถ้าบ่เป็นปานนั้นเพิ่นก็บ่ได้บวช เป เป็นแฮงจนกระทั่งว่าเบิดอาลัยตายอยาก บ่เอาหยังแล้ว ก็เห็นแต่วัดวาศาสนาเท่านั้นที่เป็นที่เพิ่ง คือกันกับประวัติหลวงปู่จันทา หลวงปู่จันทาเพิ่นเป็นคนร้อยเอ็ด ก็มีครอบครัวนั่นแหละ พี่น้องจับให้แต่งงาน แต่งงานกันแล้วก็ซอยกันหากินอยู่บัด ยามแล้ง ตกยามแล้งมา ก็ไปหากินนำหมู่นั่นล่ะ ตามภาษาบ้านนอกบ้านนา ก็บ่ทันมีลูกมีเต้าบาด ไปหากินมื้อหนึ่ง มื้อมันสิได้บวชได้บาด หากินไปตั้งแต่เช้า ไปกับหมู่ล่ะ ไปแต่เช้าจนมืด มื้อนั้นบ่ได้หยังจักโตเลย กบก็บ่ได้ เขียดก็บ่ได้ หนูก็บ่ได้ อิหยังก็บ่ได้ บ่ได้จักอย่าง แต่ว่าก็หาสุดชีวิต แต่มันบ่ได้ เป็นหยังยังบ่ได้ คือกรรมฝ่ายบุญมันมาถึงแล้ว เขาสิบ่ให้สร้างบาป สิเฮ็ดโดนใจบัด จักเทวดาหรือผีสางอิหยังก็บ่ฮู้ มาโดนใจให้ผู้เป็นเมียนี่ ผู้เป็นเมียนี่ ท่าแล้วท่าอีกก็บ่เห็นมา จนมืดจนค่ำก็บ่เห็นมา มันเครียด มันโกรธ มันบ่พอใจ มันไปจั่งใดเบิดมื้อเท่าค่ำก็บ่มา จนมืดแล้วก็จั่งเห็นมา มาขึ้นเฮือนมาก็ย่างใส่เลย ผู้เป็นเมียก็ได้ ย่างแต่เอามานี้ของ เปิดเบิ่งก็บ่มีหยังจักโต วีลงใส่พื้นแป้นก็ขึ้นเต้นเหยียบ เหยียบแล้วก็ฮื้อสิ้นเยี่ยวใส่พร้อม โอ้ย ถ้าเป็นปานนี้กูบวช บวช บ่อยู่มันดอก ว่าซั่น ไปเลยบัดนี้ คือกรรมนี่มันโดนบันดาลให้สลดสุดๆ เลย แล้วก็ไปได้ ครูบาอาจารย์บางองค์ก็รุนแรงแน่เด้ แต่บางองค์ก็นิ่มนวล แต่สร้างมาของไผของมัน อาตมาเองนี่ก็เว้าไปแล้วก็มาเว้าเจ้าของจักหน่อยคือกัน ก่อนสิได้บวชนี่ เกิดมากับอยู่บ้านนอกบ้านนานี่ล่ะ ออกโรงเรียนมากับได้ถูกมอบหมายให้เลี้ยงงัว เลี้ยงแต่งัวอยู่ จนว่าฮอดอายุ 16 ปี ตอนนั้นก็เคยมาอยู่แถวบ้านด่วนบ้านโซ่ง ตั้งแต่พู้น พ.ศ. 2505 พู้น พ่อใหญ่เคยมานั่งห้างอยู่แถวนี้ ยิงกวางยิงฟาน มาหากบ่ได้อยู่ ทีแรกพ่อแม่ว่าสิพาอพยพมา จับจองมาหากินทางพี้ละ แต่แล้วก็บ่ได้มา นี่ นิสัยทางวัดวาศาสนามันก็บ่มีเท่าใด มีแต่มุ่งหาอยู่หากิน มุ่งสิเป็นนายพรานคือพ่อใหญ่ สิซื้อปืน มันสิไปใหญ่เด้อบัด กำลังเตรียมพร้อมแล้ว ปีสิได้บวช แต่ว่าส่วนบุญมันได้สั่งสมมาบัด เขาสิบ่ปล่อยให้ไปสร้างบาปทำกรรม ผลที่สุด ปีนั้นวางแผนใหญ่แฮง ไปหาหมามา หมาพรานมา มาเลี้ยงไว้ ก็สิซื้อปืน ก็สิบ่เข้าบ้านบัด มื้อหนึ่งจักว่าคิดจั่งใด กลับมาบ้าน มายามมื้อแลงมากินข้าวบ้าน มานอนบ้าน หมู่ก็จู่โจมชวนบวชโลด ปฏิเสธจั่งใดก็บ่หวิด ก็ตัดสินใจภายในชั่วโมงนั้น ก็เข้าวัดเลยแต่มื้อนั้น เข้าไปวัดได้สองมื้อสามมื้อ มันก็ลักหนี มันลอยแพให้อยู่ในวัดนะ บวช ทนตัวได้บวช ตั้งแต่มื้อนั้นจนฮอดมื้อนี้ 53 54 ปี ส่ำหลวงพ่อแดง นี่วิธีบวชของครูบาอาจารย์แต่ละองค์มันก็บ่คือกันปานใด บางองค์ก็บวชด้วยศรัทธา บางองค์ก็บวชเพราะหมู่ บางองค์ก็บวชเพราะเหตุสลดสังเวชสุดๆ เลย ผู้ใดเคยฟังหมอลำบ่ ประวัตินางปดาจารา ปดาจารานี่ก็เป็นลูกเศรษฐี มีในธรรมบทเพิ่นสอนไว้ พระสูตร เ เป็นลูกเศรษฐี พ่อแม่ก็กักกันนั่นล่ะ แต่สมัยอินเดีย บ่ให้ไปไส ให้อยู่แต่เทิงปราสาท ไปไสก็มีบริวารนำคุ้ม มันก็บ่ได้ค่อยเห็นผู้ใดเด้ เห็นตั้งแต่อันคนใช้ ทาส เขาเอิ้นทาส แต่ว่าเป็นหนุ่มรูปหล่อแหน่จั่งซี้นะ ก็เลยชอบพ้อมักกันกับทาส จั่งซี้ก็ชวนกันหนีแม่นบ่ เพราะว่ามัน ถ้าสิแต่งโดยเปิดเผยมันแต่งบ่ได้ เพราะว่าสังคมอินเดียเขาแบ่งว่าทาสนี่คือคนชั้นล่างสุดเลย สิเผยไปแต่งกับเศรษฐีเนี่ยมันเป็นไปบ่ได้ ถ้าแต่งได้เขาก็บ่นับเนื่องในเครือญาติ เขาสิผลักดันลงไปให้เป็นจัณฑาลอิหยังอีก ต่ำต้อยที่สุดลงไปอีกนะ สังคมอินเดียเนี่ย ที่สุดนางก็หนีไปกับแฟนจั่งซี้ หนีไปหาอยู่ชนบทชายแดนจั่งซี้นะ ทำมาหากิน แต่ว่าเมื่อมีท้องใหญ่แล้วจนคลอด สังคมอินเดียมันก็ต้องกลับไปคลอดบ้านพ่อบ้านแม่จั่งซี้นะ ไปออกลูกบ้านพ่อบ้านแม่ ก็ลักขอผัวไป ผัวก็ว่าสิไปจั่งใด เฮาหนีมาจากเพิ่นแล้ว ผัวก็บ่ให้ไป ผลสุดก็ลักไป ลักไปก็ไปออกลูกกลางทางจั่งซี้นะ ผู้ที่แรกก็ผ่านไป ผัวนำไปทันก็ไปเอาคืนมาก็มาเลี้ยงไว้ก็จนใหญ่ แต่ว่าคนที่สองอีก ก็ลักไปอีก นำไปทันก็ บัดนี้ก็ซอยกัน ฝนตก ฝนตกห่ำมันจะเปียกเปียก ผัวก็สิไปหาใบไม้มาบังมาหยังตามนิสัยคือสัตว์นั่นแหละ คือสัตว์ มนุษย์ก็เป็นสัตว์โลกอย่างนั้น ก็ไปถืกงูพิษกัดตายซะ บัดนี้ก็ซอยเหลือตัวเองกับลูกน้อย นี่ ลูกผู้น้อยก็หาก็คลอดออกมา ก็ซอยเหลือตัวเอง ลูกผู้ใหญ่ก็ซอยหยังบ่ได้ จนแจ้งนำหาผัวก็ถืกงูกัดตาย แฮงซ้ำเติมเข้าไปอีก บัดนี้ก็หวังว่าสิพาลูกกลับมาหาพ่อหาแม่ น้ำหลาก ฝนตกแฮงน้ำหลาก เฮ็ดจั่งใดล่ะบัดนี้ ถ้าจะให้ลูกไปก่อนก็ย้านมันน้ำพัดไป ก็เลยบอกลูกผู้ใหญ่ว่าให้ถ่าอยู่นี่ แม่สิเอาน้องข้ามไปก่อน เอาน้องข้ามแม่น้ำไป ข้ามไปไว้ก็เอาไปไว้วางไว้ฝั่งทางพุ้นไกลๆ เติบ กลับสิมาเอาผู้ใหญ่ บัดนี้แล้วใหญ่ผัดมา เซินมามันก็เห็นเด็กน้อยแดงๆ มันก็นึกว่าเหยื่อของมัน มันก็โสบลงมา หยุมเอาเด้อ ก็หยุมได้อีหลีไป แม่ก็ตบมือไล่ ไล่แล้วใหญ่ ลูกผู้อยู่ฝั่งทางนั้นก็นึกว่าแม่เอิ้น ก็โตนลงไปก็น้ำพัดตายอีก ลูกผู้น้อยก็ลุงเอาไปกิน ซ้ำก็ไปอีก สามก็ ผลที่สุด นางก็เสียใจแฮงจนแทบสิบ่เป็นตัวของตัว ผัวก็ตาย ลูกผู้น้อยก็ลุงแฮงใหญ่ก็เอาไปกิน ลูกผู้ใหญ่ก็โดดลงน้ำ น้ำก็พัดไป ซมซานไปฮอดบ้านเมืองก็ว่ามื้อคืนนี่ลมใหญ่พายุเข้า พัดปราสาทของพ่อของแม่ก็พังลงมา ก็ไฟไหม้ตายเบิดบ้านนั่น แฮงซ้ำตึงเข้าไปอีก เบิดความเป็นคนเลยบาดนี้ สมบัติดีเสียจริต ถ้าหลุดลุ่ยหยังทุกอย่างก็บ่เอาเลยบาดนี้ บ่นละเมอเพ้อพกไปเลยว่าแล่นไป เปลือยกายล่อนจ้อน จนไปวัดเชตวัน เขาฟังเทศน์อยู่คือจั่งซี้ล่ะ แล่นเข้ามา เสื้อผ้าหยังก็บ่มี คนทั้งหลายก็โวยวายขึ้น พุทธเจ้าก็ว่าปล่อยเขาเข้ามาเถอะ ปล่อยเข้ามาเถอะ เข้ามาใกล้ๆ เพิ่นก็เว้าคำเดียว เรียกชื่อคำเดียว อำนาจพุทธคุณ นางก็ได้สติ ได้สติก็แนมเบิ่งเจ้าของก็เปลือยกายล่อนจ้อน มีอุบาสกนั่งอยู่ใกล้เห็นความอุจาดแล้วก็เลยโยนผ้าขาวม้าให้ผืนหนึ่ง พอได้ปิดกาย กราบพระพุทธเจ้า แล้วก็เบิดอาลัยตายอยากในชีวิต บวช ขอบวช บวชเป็นนางภิกษุณี ต่อมาเพิ่นก็ปฏิบัติจนได้เป็นพระอรหันต์ มันบ่มีตั้งแต่หลวงพ่อหนูแดงเด้ มีมาตลอด สิ่งเหล่านี้มันสิเป็นโตผลักดัน ถ้าซั่นมันบ่ได้บวชนะ บวชนี่มันก็บ่ง่ายเลย ถึงง่าย แต่ว่าก็บ่ยากปานใดดอกบวชนี่ ว่าตั้งแต่มีซองขาว อุปัชฌาย์เพิ่นก็บวชให้โลด แต่ว่าสิอยู่ได้นี่เนี่ย มันยากตรงนี้ล่ะ ครูบาอาจารย์บางท่านบางองค์ก็มองบ่เห็นคุณเห็นค่าปานใดได้ว่าบวชมันสิได้อีหยัง หลายคนก็ว่าจั่งซั้น พ่อแม่ พี่น้องผู้ศรัทธาบ่เต็มร้อยก็ ลูกมาบวชนี่ก็ยังมาม่นให้สึกอยู่เด้ อย่าอยู่โดนหลาย ยาคู อาจารย์อย่าอยู่โดน บ่ไว้ใจว่าหาไปสึกเมื่ออายุหลายแล้ว มันสิเป็นจารย์คือเขาว่า ทำมาหากินบ่ขึ้น สึกซะ เนี่ย มีความเห็นไปซั่นหลาย บางท่านบางคนนี่ก็บวชยาก บางท่านบางคนนี่บวชง่าย อยู่ในสายศิษย์หลวงปู่ชานี่มีอาจารย์องค์หนึ่งบวชยาก เพิ่นก็ยังมีอยู่ เดี๋ยวนี้เพิ่นอยู่พู้น อำเภอเกาะจันทน์ จังหวัดระยอง อาจารย์ทอง หรืออาจารย์เสวีพล ลูกพ่อใหญ่ไสว จังกาจิต เชื้อสายคุณหญิงตุลนี่แหละ พ่อเพิ่นเป็นผู้จัดการธนาคารกรุงเทพสาขาวรินทร์ ศึกษาอ่านประวัติครูบาอาจารย์เกิดศรัทธาเลื่อมใส อายุ 17 ปี อ่านประวัติครูบาอาจารย์เลยเรียนจบ ม.3 หรือ ม. เท่าใดหรอก ก็อยากบวช อยากบวช พ่อแม่ก็เรียกว่า หัวเด็ดตีนขาดก็บ่ให้บวช ให้เรียนจบซะก่อน อย่างน้อย อย่างน้อยก็ปริญญาตรี บ่เรียน สิบวช โอ้ จั่งใดพ่อก็บ่ยอม พ่อเป็นผู้จัดการธนาคาร มีกำลังพอที่ส่งเสียให้ลูกไปเรียน ในเมื่อเว้ากันบ่ฮู้เรื่อง พ่อก็บ่ยอม แม่ค่อนข้างสิอ่อนอยู่ แต่ว่าพ่อบ่ยอม ผลที่สุดอดข้าวเลย ปิดห้องอดข้าว มื้อหนึ่งก็ผ่านไป มื้อสอง มื้อสาม ผลที่สุดแม่ทนบ่ไหว ไปอ้อนวอนพ่อ ให้บวชซะ เพิ่นบวชแล้ว เฮาไปเยี่ยมไปยาม มันก็สิยังเห็นอยู่ ถ้าตายนี่ มันบ่เห็นกันได้บัด ว่าซั่น เพิ่นไปอยู่ไส เฮาก็ยังสิตามไปกราบไปไหว้ หรือม่นมาบ้านก็ยังได้ ที่สุดพ่อก็ใจอ่อนเลยได้บวชบัด บวชเป็นสามเณรแต่อายุ 17 ปี ก็ยังไคอยู่ บวช 17 อาตมาบวช 16 เดี๋ยวนี้เพิ่นก็ไปตั้งวัดอยู่อำเภอเกาะจันทน์ จังหวัดระยอง เรียกว่า เป็นผู้มีนิสัยสั่งสมมาในทางเป็นนักบวช เกิดชาติใดถ้ามันยังบ่ทันเป็นพระอรหันต์ตัดกิเลสตัณหาเบิดสิ้นลง สิ้นภพสิ้นชาติได้ เกิดชาติใดมันก็สิบวชไปจั่งซี้ล่ะ เกิดพระพุทธศาสนาเสื่อมคลายไปจากประเทศอินเดีย ไปเจริญ เสื่อมมาจากอินเดียมาเกิดประเทศไทยมา เสื่อมจากประเทศไทยไปเจริญอยู่หม่องอื่น ก็สิตามพุทธศาสนาไป หรือศาสนาของพระเจ้าสมณโคดมเบิดไปก็สิ ยังมีพระเจ้าศรีอริยเมตไตรสิมาตัดอีก ถ้าสิไปบวชนำพระศา ศาสนาของพระเจ้าองค์ต่อๆ ไปเนี่ย แต่ว่าภพชาตินี่มันบ่สิ้นสุดลงเพียงชาติเดียวเด้ เพิ่นจึงว่าวัฏวน วัฏเวียน เวียนว่ายตายเกิด ผู้ใดสร้างกรรมอิหยังไว้ เป็นบุญหรือเป็นบาป สิได้เป็นทายาทแห่งสายกรรมนั้น ผู้ใดเคยเป็นคนชอบทำชั่วทำบาป เกิดชาติใดก็สิยินดีไปจั่งซั้น จนกว่าสิแก้ความเห็นได้ บางคนชอบทำดี เกิดชาติใดก็แสวงหาแต่ความดี ทำแต่ดีไปเรื่อยๆ ถ้าบ่มีผู้มาเปลี่ยนแปลงอิหยังได้ มันก็สิไปเรื่อยๆ ซี้นะ แต่ว่ามันก็บ่แน่นอน พุทธเจ้าเพิ่นจึงสรุปคำสอนเพิ่นลงมาว่า สิ่งแวดล้อมเป็นส่วนหนึ่ง คือ อเสวนาจะพาลานัง คือครูบาอาจารย์พระสงฆ์เพิ่นสวดมงคล อเสวนาจะพาลานัง การไม่คบคนพาล ถือว่าเป็นมงคลที่สูงสุดอย่างหนึ่งเลย ถ้าคบคนพาลมันก็พาไปทางผิดบาด ไผล่ะคนพาล คนพาลไผก็ได้ ผู้หญิงผู้ชาย พระเณรเถรชี เป็นเบิดคนพาล คือคิดทางต่ำ คิดทางชั่ว บาปบ่มี บุญบ่มีดอก คนเฮาเกิดมาชาติเดียว ตายแล้วก็แล้ว แนวใดมันดีเฮ็ดไปโลด บาปบ่มี บุญบ่มี สิว่าไปจั่งนั้น หรือมีมันก็บ่เห็นโตเห็นผลอิหยังดอก ซ้ำมันแข็งแรงแข็งแกร่งอยู่นี่ เฮ็ดไปโลด แนวใดมันม่วนเฮ็ดไปโลดเนี่ย เพิ่นว่าคนพาล พาไปทางผิด พาไปเล่นโบก พาไปเล่นไพ่ ไฮโล ตีไก่ ชกมวย เล่นการพนันสารพัด กินเหล้าเมายา ไปทางต่ำ เอาเบิด บ่มีก็ลัก พอฆ่าฆ่า พอลักลัก พอนอกใจผัวเมีย ไผบ่ได้เลือก ซี้นะ นี่มันเป็นคนพาล เพิ่นว่าพาไปทางผิด พาไปทางต่ำ เนี่ย อเสวนาจะพาลานัง ถ้าไปคบคนพาลบัดนี้ก็ไปเลยทางบ่แม่น แม่นสิดีหลายเติบ ว่าซั่นให้ สมมุติว่าดี 50 เนี่ย เปอร์เซ็นต์ ชั่วนี่ก็ส่ำหนึ่งว่าซั่น แต่ถ้ามาคบคนพาลเนี่ย มันเว้าซุมื้อ มันกล่อมซุมื้อ ไปนำมันออลอดคือกันนะ ถ้าหากว่าไปคบคนพาล มันไปพ้อบัณฑิต บัณฑิตคือไผ บัณฑิตคือผู้ฮู้บาป ฮู้บุญ ฮู้คุณ ฮู้โทษ คำหนึ่งเพิ่นว่าสัตบุรุษ สัตบุรุษคือผู้ประพฤติชอบด้วยกาย ด้วยวาจา ด้วยใจ ไผก็ได้ เป็นแม่ใหญ่ เป็นผู้หญิงก็ได้ เป็นพ่อใหญ่ก็ได้ เป็นพระเป็นเณรก็ได้ นั่นบัณฑิตสัตบุรุษ ถ้าไปคบเพิ่น เพิ่นก็แนะนำ โอ้ย เว้นจากความชั่วเด้อหล่า อย่าไปฆ่าเขา อย่าไปลักของเขา อย่าไปสร้างบาปทำกรรม มันบ่ดี ให้เฮาทำความดี ซ่อยเหลือเกื้อกูลกัน ให้เป็นคนขยันหมั่นเพียร หนักเอาเบาสู้ เก็บหอมรอมริบ ประหยัดมัธยัสถ์ พาไปเฮ็ดความดี สร้างน้ำทำบุญ ไปเข้าวัดหม่องหั้น ไปฟังเทศน์อาจารย์นี่ ไปจั่งซี้ละบัณฑิต บัณฑิตเพิ่นพาไปในทางเจริญ คบบัณฑิตพาไปทางเจริญ พาไปทางดีบัดนี้ บ่เคยเข้าวัดก็ได้เข้าวัด บ่เคยได้ให้ทานก็ได้ให้ทาน บ่เคยได้รักษาศีลก็ได้รักษาศีล บ่เคยได้ฟังเทศน์ก็ได้ฟังเทศน์ มันจะค่อยซึมซับเข้าไป ผลที่สุดก็ไปทางดีได้ นั่น คบบัณฑิตกับคบคนพาลมันก็ต่างกันจั่งซี้ คบคนพาลผลที่ได้ก็คือไปทางเสื่อม เสื่อมจากคุณงามความดี เสื่อมจากโภคสมบัติ เสื่อมจากอิหยังหลายๆ อย่างนั่นแหละ ครอบครัวก็บ่มั่นคง ง่อนแง่นคลอนแคลน ทุกข์ยากลำบาก เป็นหนี้เป็นสิน หลายอย่างไป มันติดการพนัน ผีการพนันมันบ่แม่นธรรมดาเด้ เป็นนักเลงเหล้า เป็นนักเลงหญิง เป็นนักเลงท่องเที่ยวหยัง การพนันทุกอย่างมันไปทางเสื่อมหั้นแหละ นี่เพิ่นจึงเว้าไว้ว่า โทษอันใดก็บ่มากมายก่ายกองคือมิจฉาทิฏฐิ คือความเห็นผิดจากครรลองของธรรม คนอันใดก็บ่ประเสริฐเหมือนสัมมาทิฏฐิ เพิ่นว่า สัมมาทิฏฐิคือความเห็นชอบ เห็นว่าทำดีได้ดี ทำชั่วได้ชั่วนั่นล่ะ เฮาก็เว้นความชั่ว กระทำความดี เว้นอยู่ไสล่ะ ก็เว้นอยู่กายเฮานั่นล่ะ กายเฮาก็บ่ไปทำชั่ว กายเฮามีหยังแหน่ ก็มีตีนสองข้างนั่นล่ะ ตีนนี่มันก็สารพัดโทษเด้ มันเตะก็ได้ ถีบก็ได้ ยันก็ได้ ทืบก็ได้ แน่สตีนใส่พ่อใส่แม่ก็ได้ โอ้ย มันเฮ็ดได้สารพัดอย่าง ตีนเฮานี่ มือเฮานี่ก็ 108,000 ประการ เฮ็ดความชั่วได้สารพัดอย่าง มือ 5 นิ้ว 10 นิ้วนี่ล่ะ เอามารวมกันเป็นพลัง ฆ่าหมู่ก็ได้ ลักของหมู่ก็ได้ นอกใจผัวใจเมียหมู่ก็ได้ ตั๋วหมู่ก็ได้ ตั๋วเนี่ยมาอยู่ปากกันว่า วาจา ฉะนั้นในกายเฮานี่ก็คือ มันก็มีส่ำกันนั่นล่ะ แต่ละคนก็มีตีนสองข้าง มีมือสองข้าง ก็มีปากอันหนึ่ง ก็มีใจ ใจนี่สำคัญเด้ ใจเป็นนาย กายเป็นบ่าวนะ กายนี่มันบ่ฮู้เรื่อง มันเด้ พามาวัดมันก็มา พามันไปโรงโบกโรงไพ่มันก็ไป พากินเหล้าเมายามันก็บ่มักปานใดดอก กินเข้าไปหลายๆ ว่าเส้นประสาทมึนงอ มันก็ซอกเด่นนี่ต้องเซส้มหน้าล้มหลัง แต่ใจมันบ่ยอม ไผว่ากูเมา ว่ากูเมา กูสิฆ่ามัน เพิ่น แท้ๆ ย่างบ่ตรงพอแฮงแล้ว เขาซุกหน่อยเดียวก็หัวสักกิน คือร่างกายมันบ่ไหวแล้ว แต่ว่าใจมันน่ะ เพราะความดีความชั่วมันอยู่กับใจ กายนี่เป็นอุปกรณ์ เป็นอุปกรณ์ เป็นเครื่องมือ ถ้ามันยังแข็งแรงอยู่นี่ เฮาเอามาเฮ็ดทางบุญ ก็คือว่าครูบาอาจารย์เพิ่นมาบวชนี่ล่ะ ถ้ามันมีกำลังวังชาดีๆ มาบวช บ่แม่นเฒ่าแล้วจั่งมา เฒ่าแล้วมันเฮ็ดหยังบ่ได้ปานใดเด้ มานั่งทำวัตรก็ โอ้ย พลิกหน้าพลิกหลัง ขา หัวเข่าโปเบิดแล้ว หัวเข่าเป็นโรคเก๊า หัวเข่าปวดจั่งซี้นะ ย่างจงกรมก็ย่างบ่ได้หลายแล้ว กะยอกกะแยกไป มันก็บ่ได้ นั่งสมาธิมันก็ บางเทื่อกระดูกสันหลังมันค่อมลง มันขบกันก็ปวด เฮ็ดบ่ได้ เฒ่านี่บ่ดีจักอย่างอะ เฮาอย่าผัดไปบัดเฒ่า ให้เฒ่าซะก่อนจั่งสิเข้าวัด โอ้ย ถ้าปานนั้น มันก็ยากเติบอยู่เด้ ถ้าหนุ่มนี่มันก็บ่อยากมา แต่ก็บ่เบิดซุคนดอกว่า เนี่ย หนุ่มนี่มันดี มันเฮ็ดหยังได้เต็มที่ ร่างกายเฮานี่เอามาบำเพ็ญกุศลผลบุญนี่มันได้หลายแฮงเลย ถ้ามันแข็งแรง รักษาศีล เพิ่นว่ารักษาศีลมันก็บ่ยาก ศีลก็ปาณาอย่าฆ่ากัน อทินนาอย่าลักของกัน กาเมอย่านอกใจกัน มุสาอย่าตั๋วกัน สุราอย่ากินเหล้า ก็แค่นี้ เฮาก็คุมกายไว้ คุมวาจาไว้ ศีลก็เป็นขึ้นมาเองโดยอัตโนมัติแล้ว เฮามันมีพร้อมเบิดแล้ว ถามว่าปฏิบัติทางศีล ศีลก็เอามาครอบกายไว้ ครอบวาจาไว้แล้ว บัดนี้เข้าสู่สมาธิ สมาธิก็มาฝึกเอานี่ล่ะ ฝึกเฮ็ดจั่งใด เพิ่นก็ว่า เอ้า ขาขวาทับขาซ้าย มันก็มีขาอยู่นี่ล่ะ เอาขามานั่งทับกัน ตั้งกายตรง มือก็ มือขวาทับมือซ้าย ตั้งกายตรง หลับตาไว้ บ่ใช้ตา บัดนี้เฝ้าเบิ่งใจเพิ่น หายใจเข้าว่าพุท หายใจออกว่าโธ ที่เพิ่นเว้ามานี่ มันมีอยู่นำเฮาเบิดแล้ว แต่เฮาบ่ดึงออกมาใช้ซื่อ ไปวัดสิได้หยัง ก็จะมาแนมหั้นแนมนี่ ก็บ่เห็นมันหม่องใดดี ก็ขลาดเมือซ้ำเสีย บ่เห็นหม่องใดดีเพิ่นว่า ถ้าเฮ็ดเอาบ่เป็นก็บ่ได้เด้ บุญนี่ก็ได้ ถ้าว่าเอาง่ายมันก็ง่าย ถ้าว่ายากมันก็ยากจนบ่ได้ หลายคนเฮ็ดบ่ได้จั่งซี้นะ หลายคนก็เฮ็ดได้นำครูบาอาจารย์ตั้งแต่ตั้งวัดมาพุ้น พ.ศ. 2518 อาตมามาอยู่นำเพิ่นอยู่ตั้งหลายเดือน ปีมาตั้ง มาอยู่ใหม่ๆ มาอยู่นำหลวงพ่อแดงนี่ มาฝึกนำเพิ่นอยู่นี่ ตื่นแต่ตี 3 มาเลย สู้ซนอยู่นี่ ก็หลายคนมาเฮ็ดนำ ก็ล้มหายตายจากไปก็หลายแล้ว วัดนี่ทุกข์ยากที่สุดก็คือน้ำ น้ำนี่ สมัยนั้นมีพ่อใหญ่หนึ่งไปจ้างมาเจาะบาดาล อยู่หน้าศาลาเก่า เป็นอาทิตย์ แบบตำใส่มือนะ หลวงตาใบกับเมียเพิ่น ก็แม่ออกเพิ่นนั่นล่ะ ก็ยังอยู่นี่แต่ก่อน ก็เป็นผู้เสียสละกว่าหมู่ มาตำอยู่นั่นแหละ ครูบาก็ไปซอยแหน่ เจาะลง 40-50 เมตรก็บ่มีน้ำ แล้วก็บ่ได้จักบาทเลย ว่าถ้าบ่ถึงน้ำก็บ่เอาตังค์ซี้นะ โอ้ย มันก็บ่มี ทุกข์ ทุกข์นำน้ำ เนี่ย อันเนี้ยก็เฮ็ดกันมา นี่เรียกว่า เฮามาบำเพ็ญบุญ อุปกรณ์เฮามีเบิดแล้ว เกิดเป็นมนุษย์จึงดีที่สุด พุทธเจ้าเพิ่นตรัสว่า จิสโส มนุสสปฏิลาโภ การได้เกิดเป็นมนุษย์นี่ถือว่ามันเป็นลาภอันประเสริฐแล้ว แต่เป็นลาภอันประเสริฐได้เกิดเป็นมนุษย์ มนุษย์นี่ดีที่สุดในบรรดาสัตว์ เวไนยสัตว์ทั้งหลาย เพราะว่ามนุษย์มันเฮ็ดได้ทุกอย่างเด้ เฮ็ดดีก็ดีที่สุดก็คือมนุษย์ พระพุทธเจ้าก็ไปจากมนุษย์ พระอรหันต์เจ้าก็ไปจากมนุษย์ พระอริยเจ้าว่าขั้นต่ำ โสดาบัน สกิทาคา อนาคา อรหันต์ ก็ไปจากมนุษย์ มนุษย์เนี่ยมันเฮ็ดได้ทุกอย่าง ชั่วที่สุดก็คือมนุษย์ เพิ่นจึงสอนเลยว่า การคบคนพาลไปในทางเสื่อม การคบบัณฑิตพาไปสู่ความเจริญ เฮาจะเลือกคบเอา เฮาเลือกคบเอา ถ้าเลือกคบแล้วมันก็ได้ดี หรือไปหาครูบาอาจารย์ผู้เพิ่นเป็นบัณฑิตนักปราชญ์ บอกแนวทางบุญให้ เฮาก็เอามาปฏิบัติทางกายเฮา ปฏิบัติศีลธรรมบ่ได้ยากปานใดเด้ ว่าแล้วก็ตั้งใจปฏิบัติ บ่ให้กายเฮาไปฆ่าสัตว์ บ่ให้กายเฮาไปลักทรัพย์ บ่ให้กายเฮาไปนอกใจกัน บ่ให้วาจาเฮาไปตั๋ว บ่ให้กายเฮาไปกินเหล้าเมายา มันก็เป็นศีลแล้ว สมาธิก็ค่อยขัด ค่อยขูด ค่อยเกลาไปซี้ล่ะ เพิ่นจึงมาอบ มาอบ มาล้ม มาบ่ม มาฝึก มาหัดกับครูบาอาจารย์ มาแต่ละมื้อนี่ล่ะ มาวัดมันก็ได้สำรวมกาย สำรวมเฮ็ดจั่งใดก็ค่อยย่างมาธรรมดานี่ล่ะ บ่ต้องย้อน บ่ต้องฟ้อน บ่ต้องเต้นมา ย่างมาธรรมดา ปกปิดมาธรรมดานี่ล่ะ เนี่ย สำรวมกาย มาฮอดก็มือ 10 นิ้วนี่ล่ะ ยกขึ้นกราบงามๆ มันเฮ็ดได้อยู่ ถ้าเฮาตั้งใจ แต่ว่าตั้งใจมันก็เฮ็ดไปทั่วทีปนั่นแหล้ว เทื่อก็กราบลงแต่มือ หัวบ่ลง เทื่อประนมมือก็เฮ็ดไป เอาก่อกันไว้ เอาประสานกันไว้ โอ้ย นบก็บ่เป็นตาได้บุญพะโล้ ทั้งๆ ที่มันเฮ็ดดีได้อยู่ แต่มันบ่อยากเฮ็ดซี้นะ ถ้าใจมันนำพามันก็ดีอยู่ ถ้าใจบ่นำพามันก็สักแต่ว่าเฮ็ดซี้นะ นั่งสมาธิมื้อละ 5 นาที 10 นาที นั่งสมาธิก็เพิ่นก็ว่าให้หลับตาไว้ ตาบ่ใช้ หูก็บ่ไปใส่ใจอย่างอื่นล่ะ ได้ยินก็ซ่างมัน มันเป็นธรรมชาติของเสียงซี้ เฮาก็เฝ้าเบิ่งใจเฮาให้มันนิ่งอยู่ซี้ล่ะ ค่อยขัดใจ เอาศีลธรรมมาขัดใจ สงบสักหน่อยหนึ่งก็ยังดี มื้อนี้ มื้ออื่นเราก็ฝึกไปเรื่อยๆ ฝึกบ่เซา บัดนี้ก็กลายเป็นคนฮู้ผู้ดีขึ้นมาเด้ คือเฮาฝึกงานทางนอกนั่นล่ะ ตำเส้นหมี่นี่ ตำหูกตำแพนี่ มันบ่แม่นของง่ายๆ แต่ว่าหมู่เจ้าก็เฮ็ดได้ บ่เหลือวิสัย ฝึกทางธรรมะก็คือกัน ฝึกไปมื้อเล็กมื้อน้อย ครูบาอาจารย์ก็เอา เฮ็ดบ่เซาก็เลยกลายเป็นผู้ชำนาญการไปเลย เห็นบอกเขาตั้งนักวิชาการว่าผู้ชำนาญการ วิชานั้น วิชานี้ วิชาเกษตร วิชาวิทยาศาสตร์ วิชาโรคาพยาธิ หยังเขาก็ว่าไป ผู้ใดใส่ใจทางใดมันก็ชำนาญไปทางนั้น เฮามาฝึกทางวัดวาศาสนา เฮาก็กลายเป็นผู้ชำนาญการทางศาสนาเด้ กราบก็เป็นตาเบิ่งผู้ฝึกเจ้าของ บ่เฮ็ดจงโจะ จงโจะเด้ คนบ่เคยวัดนี่ จักกราบจักเทื่อ บางเทื่อก็บ่ฮู้ กราบเลยเถิดไปอีก ฝึกคอยเบิ่งหมู่เบิ่งครูบาอาจารย์ แนวใดบ่ฮู้ เฮาก็ถามเพิ่นไป ก็ฝึกไป เลยกลายเป็นคนงาม อาทิกัลยาณัง งามในเบื้องต้น คือศีล งามเบื้องต้นคือศีล เอาศีลมาครอบกายไว้ ก็เลยเป็นคนใจดีใจงาม เอื้อเฟื้อเผื่อแผ่ มีเมตตา บ่ฆ่ากัน บ่ลักของกัน บ่นอกใจกันนี่แหล้ว มันก็เลยงาม อาทิกัลยาณัง งามในเบื้องต้นคือศีล มัชฌะกัลยาณัง งามในท่ามกลางคือขัดขูดเกลา อดทนอดกลั้น ความอดทนเป็นเครื่องเผากิเลส ความอดทนทำให้เป็นคนงาม เขาด่าก็บ่ด่าตอบ เขาว่าจั่งใดก็เฉย เห็นบ่ หลวงพ่อเจ้าคุณเพิ่นเทศน์อยู่หว่างบ่าย อด เป็นคนนิ่ง เป็นคนทน เป็นคนอด เป็นคนอันนี้ มันทำให้งามสินะ ความอดทน คอยอดไปเรื่อยๆ คอยขูดไปเรื่อยๆ คอยขัดไปเรื่อยๆ ขัดมื้อละ 5 นาที 10 นาที เอาศีลธรรมขัดใจ นั่งสมาธิคือขัดใจ ต่อไปบัดนี้ก็ปัญญา ฟังเทศน์ฟังธรรม ฟังองค์นั่นแหน่ ฟังองค์นี้แหน่ ฟังพ่อใหญ่นั่นเว้าแหน่ ฟังแม่ใหญ่นี่เว้าแหน่ ได้ยินจั่งซั้นแหน่ก็ค่อยเกิดปัญญา ปัญญาฮู้บาป ฮู้บุญ ฮู้คุณ ฮู้โทษ เกิดเห็นถูกตามครรลองคองธรรมบัด เฮาก็เว้นความชั่ว กระทำความดี ปฏิบัติดีไปเรื่อยๆ สักมื้อหนึ่ง อันบ่ใกล้บ่ไกล เฮาก็สิได้ดวงตาเห็นธรรมคำสอนของพระพุทธเจ้า ธรรมะของพระพุทธเจ้าบ่ได้เว้าไปไกลเด้ เพิ่นสอนสิ่งที่ควรฮู้ควรเห็น อิหยังล่ะสิ่งที่ควรฮู้ควรเห็น คืออนิจจัง ทุกขัง อนัตตา อิหยังเป็นอนิจจัง อนิจจังมันบ่เที่ยงแท้แน่นอนนั่นแหล้ว บ่มีหยังเที่ยงแท้แน่นอน บ่ว่าร่างกายเฮา บ่ว่าผมเฮา บ่ว่าขนเฮา บ่ว่าเล็บเฮา บ่ว่าแข้วเฮา บ่ว่าหนังเฮา ตับไตไส้พุงเฮา ทุกสิ่งอย่างมันบ่เที่ยงดอก มันค่อยแปรไป เกิดขึ้นในเบื้องต้น มันก็ค่อยแปรเปลี่ยนไป มันแปรเปลี่ยนไปจั่งใด น้อยหนุ่มมันก็เป็นจั่งหนึ่ง ช่วงกลางคนหนุ่มสาวมันก็เป็นจั่งหนึ่ง เฒ่าแก่มาผมมันก็หงอก ขนมันก็เป็นคือผม เล็บมันก็เหี่ยนก็กุดเข้าไป หยาบก้านเข้าไป ต่อไปก็แข้วก็หลุดหล่นออกไป หนังก็เหี่ยวย่นเข้าไป กระดูกก็ผุเข้าไป ผลที่สุดก็แตกดับไป นี่เพิ่นให้เห็นหมดนี่ เห็นอนิจจังในผม ในขน ในเล็บ ในฟัน ในหนัง ในเนื้อ ในเอ็น ในกระดูก ในร่างกายสังขารเฮา นี่ล่ะ เบิ่งของเฮาแล้วก็เบิ่งของผู้อื่นนำ ธรรมภายในคือในตัวเฮาเองนี่แหละ คือผมเฮา ขนเฮา เล็บเฮา ฟันเฮา หรือรูปเฮา เวทนา สัญญา สังขาร วิญญาณ คือเพิ่นให้เห็นเจ้าของนี่แหละ เว้าง่ายๆ ว่าให้เห็นเจ้าของ เห็นอนิจจัง ความบ่เที่ยงแท้แน่นอน นะ เห็นทุกขังกับมันเป็นทุกข์ ต่างคนก็เป็นทุกข์ ผู้หญิงก็เป็นทุกข์แบบผู้หญิง ผู้ชายก็เป็นทุกข์แบบผู้ชาย มาบวชเป็นครูบาพระเณรก็ทุกข์แบบครูบาพระเณร บวชเป็นแม่ขาวก็ทุกข์แบบแม่ขาว มันทุกข์บ่คือกัน ทุกข์บ่คือกัน ทุกข์คนละอย่าง แต่ก็ทุกข์ ทุกข์คือสิ่งที่ทนได้ยาก เพิ่นอยากให้ฮู้ทุกข์นี่ล่ะ ให้ฮู้ทุกข์ ไปอยู่ไสก็บ่หวิดมันดอก ทุกข์เป็นจั่งซี้จั่งซี้ ก็มาทำความฮู้จักมันซะ ให้มันฮู้แจ้งเห็นจริงซะ มันก็ทุกข์ย้อนความอยากเฮานี่ล่ะ อยากได้หลายมันก็ทุกข์ เพราะมันบ่ได้ตามอยาก ถ้ามีหลายๆ ก็ทุกข์อีก รักษายาก ย้านหมู่มาแย่ง ย้านหมู่มาปล้น ย้านหมู่มา โอ้ย มันก็ทุกข์ไปอีก สรุปลงแล้วก็ว่าเป็นอิหยังก็ทุกข์กันล่ะ ถ้ามาเกิดอยู่ในโลกนี่ก็ทุกข์ เดี๋ยวนี้ก็ทุกข์นำโควิด ปิดปากปิดดัง หายใจยากก็ โอ้ย ก็ต้องทน บางองค์ครูบาอาจารย์ก็ โอ้ย จะมันหายใจยาก เอาออกบ่ได้บ่ ได้อยู่ แต่ว่าสังคมเขาก็สิมองบ่ดี อดเอาเขาหน่อย อดเอาสู้ต่อไป หลวงพ่อสุบินน่ะผู้หนึ่งท้าทายอยู่ สองงานเท่าไหร่ บ่เฮ็ดงานนี้ ผมเฮ็ดนำ เพิ่นว่า อย่าสิไปว่าจั่งซั้น กฎสังคมเขากำหนดมา ก็เฮ็ดนำเขาไปตั๊ว มันบ่เสียหายหยังดอก บ่พอตายย้อนเลย เพิ่นชอบแต่ประกาศ ให้เชื่อหลวงพ่อสุบิน บ่ต้องปิดมันดอก บ่ถึงคราวตายมันบ่ตาย โอ้ย อย่าไปว่าจั่งซั้น โลกเขาสิซังเลยนะ ถ้าสิอยู่ซั่นก็ไปอยู่โลกพระจันทร์พุ้นซะติเลยว่า มาอยู่หยังบ้านหนองแวง ค้านลาวอยู่เรื่อยเด้ เพิ่นเห็นต่างหมู่ เข้าไปเฮ็ดวีซ่าอยู่กรุงเทพฯ สิไปนอร์เวย์ หมู่คุมให้ใส่ ลาวก็ คุมจั่งใดก็บ่ใส่ โอ้ย เขาละใส่เบิดบ้านเบิดเมือง ลาวก็ฟึดอยู่ผู้เดียว เย็นนี้สิไคแน่ล่ะ เว้าพื้นเพิ่น เพิ่นเมือแล้วล่ะ เพิ่นฝืนเขาซั่นนะ นี่เรียกว่า บางสิ่งบางอย่างเฮาก็อ่อนโอนไปคือไม้ไผ่นะ มันจั่งบ่หัก มันจั่งบ่ขาด พัดไปทางใดก็ไปทางนั้นล่ะ ไปตามกระแสมัน กระแสมันมาแฮง เฮาไปฝืนบ่ได้ เฮาอยู่ในโลกเสีย นี่จั่งว่าปฏิบัติทางศีลธรรม หรือคำสอนพุทธเจ้า บ่ได้เว้าไปไกลเด้ เว้าสอนในสิ่งที่ควรรู้ควรเห็น แล้วเฮามันก็พร้อมแล้ว ยามชีวิตยังมีอยู่ หลวงพ่อหนูแดงเพิ่นก็เฮ็ดมาตั้งแต่หนุ่มจนปานนี้ก็ 54 พรรษาบวชมา ถือว่าบ่น้อยนะ เพราะว่าเพิ่นอายุหลายแล้วเพิ่นจั่งได้บวช อายุ 28 ปีเพิ่นจั่งได้บวช อายุเพิ่นส่ำกันกับหลวงพ่อคำ หลวงพ่อคำบวชก่อน หลวงพ่อคำบวชแต่อายุ 22 ปีพุ้นน่ะ หลวงพ่อคำก็ยังบวชรุ่นหลวงพ่อสู้อีก หลวงพ่อสู้อายุน้อยกว่า เพิ่นได้อาวุโสกว่า เพราะว่า 2 ปีเลย หลวงพ่อคำ 22 จั่งได้บวช ตามปกติ 20 ปีบวชได้ซี้นะ บวชพระได้ แต่น้อยๆ หนุ่มมาบวชก็เป็นเณรซี้นะ เณรเพิ่นก็บ่นับพรรษา เนี่ย มันก็บุญไผกรรมมันซี้นะ จั่งใดก็ดี เมื่อสรุปลงแล้วก็ว่าบุญของครูบาอาจารย์แต่ละองค์ เพิ่นก็มาบ่คือกัน บางองค์ก็มีลูกศิษย์ลูกหาหลาย พระคือกันก็บ่คือกันเด้ บ่คือตรงที่บุญญาบารมี หลวงพ่อแดงเพิ่นก็อยู่มาจั่งซี้ได้ บางเทื่อก็อยู่สององค์ ก็อาจารย์ประเสริฐ พระอาจารย์ประเสริฐก็อยู่มา ก็บ่เพิ่ม เพิ่มก็น้อยแฮงจั่งซี้นะ ก็อยู่มา มันหาหลวงพ่อจงเพิ่นก็มีหลายแถว เอา ก็ไปแข่งเพิ่นบ่ได้ เพิ่นสร้างมาแนวนั้น เพิ่นสร้างมาในทางเอื้อเฟื้อเกื้อกูลของลูกศิษย์ลูกหาหมู่พวกก็โฮมไปใส่ ก็บวชคือกันนั่นล่ะ บิณฑบาตฉันคือกัน แต่ว่าเป็นหยังจั่งบ่อยากอยู่ จักจั่งเป็นหยังบ่อยากอยู่ ตั้งแต่สมัยพุทธเจ้าพุ้นน่ะ เพิ่นก็เว้าอยู่แล้ว บางองค์ก็อยู่ผู้เดียว ตาย อยู่ก็อยู่ผู้เดียว บวชก็บวชผู้เดียว ตายก็ตายผู้เดียวจั่งซี้นะ บางองค์ก็ โอ้ย มีลูกศิษย์ลูกหาหลาย มันไปเทียบกันบ่ได้เด้ ครูบาอาจารย์ มันต้องเบิ่งการกระทำ เบิ่งการกระทำของเพิ่นสั่งสม เพิ่นจั่งว่าอบรมอินทรีย์บารมี บางท่านบางองค์เพิ่นก็มีน้ำใจเอื้อเฟื้อเกื้อกูล ซ่อยเหลือสงเคราะห์ครูบาอาจารย์ บ่ได้เลือกที่รักมักที่ชัง เพิ่นก็เฮ็ดมา เนี่ย ชาติแล้วชาติเล่าก็เลยกลายเป็นผู้มีน้ำใจ เป็นผู้มีความสมบูรณ์ติล่ะ ทั้งบริวารสมบัติ ทั้งโภคสมบัติ ทั้งวัตถุสมบัติ ทั้งวิหารธรรมสมบัติ โอ้ย มันก็ไปจั่งซั้น จั่งว่า ก็เฮ็ดเอา ก็พอเฮ็ดได้อยู่ พอเฮ็ดได้ แต่ว่ามันก็ยากแน่ ยากจั่งใด เพิ่นจึงมาสรรเสริญความเพียร วิริเย ทุกขมัจเจติ บุคคลจะล่วงพ้นความทุกข์ได้เพราะความเพียร เพิ่นว่านะ ความเพียรคือหยัง ความเพียรคือความพยายาม ความพยายามอยู่หม่องใด ความสำเร็จก็อยู่หม่องหั้น เพิ่นว่า เพียรจั่งใด เพียรให้บุญเกิดขึ้นในใจเฮานั่นล่ะ ในกายเฮานี่แหละ กายเฮาก็เฮ็ดดีๆ ติล่ะ ประนมมืองามๆ ก็เฮ็ดได้อยู่ บางคนประนมมือบ่งาม เฮ็ดบ่ได้ เฮ็ดได้อยู่ แต่ว่ามันหากเป็นจั่งซี้ เฮ็ดจั่งซี้มันก็ได้จั่งซั้นแหล้ว เห็นบ่ นางอมิตตา บุพกรรมแล้วเอาดอกไม้เหี่ยวไปบูชาพระ มาเกิดเป็นสาวงาม แต่ว่าได้ผัวผู้เฒ่า เพราะเฮ็ดคือหมู่ แต่มันบ่ได้คือหมู่ เพิ่นเปรียบเทียบหลายอย่างเด้ อีกนางหนึ่งก็เรียกว่านางปัญจปาปา นางบ่งามห้าอย่าง แต่สิ่งที่ลาวประเสริฐกว่าหมู่ก็มีอยู่คือกัน นางปัญจปาปานี่ ลาวให้ทานบ่งาม บุพกรรมของลาวนั่นน่ะ ชาติหนึ่งลาวเกิดเป็นลูกช่างหม้อ ช่างหม้อ ปั้นหม้อ ปั้นอิฐนั่นล่ะ ลาวก็ย่ำ พ่อแม่ให้ย่ำขี้ดิน ให้มันเหลว ให้มันละเอียด แต่ว่าสิได้ปั้นหม้อ มันสิงาม มันสิบ่รั่ว สิบ่ซึม สินะ แล้วก็ย่ำ มันก็เมื่อยเนาะ พระปัจเจกพุทธเจ้าเพิ่นก็มาบิณฑบาตเอาดินเหนียว เพิ่นอยากได้ดินเหนียวไปฉาบกุฏิเพิ่น มาฮอดก็มายืนเลย ครูบานั่นก็ได้ สิขอก็บ่ขอ แต่ว่าตามมารยาทของพระ ไปบิณฑบาตเพิ่นบ่ให้ขอเด้ บ่ให้ทำวิญญัติอาการใดๆ ทั้งสิ้น แล้วแต่เขาสิฮู้เอง เขาบ่ฮู้ก็แล้วไป ยืนอยู่หั่น มันก็อายติล่ะ อีนางน่ะมันก็อาย ของผู้สาวมันก็อาย ยืนบ่หนี ทำท่าบ่เห็น ย่ำขี้ดินไป สำเนียงตาเบิ่งก็ยังบ่หนีอยู่ จั่งใดครูบาองค์นี้เว้ย บ่หนีก็บ่มีแนวให้ เอาขี้ดินย่ำนี่ล่ะให้ มันก็จก ปั้นบักใหญ่คือก้อนข้าวปุ้นนี่ตั๊ว ปั้นขึ้นเฮ็ดนี่ มันก็เบะปากแลตาใส่ก็โยนใส่บาตร เพิ่นก็ตั้งท่ารับอยู่แล้ว เพิ่นก็เอาบาตรฮับกึบเลย เพิ่นก็หนีแล้วบาด เมือที่พักเพิ่นไวๆ เลยบาด เป็นจั่งใดล่ะต่อไป ก็อยู่ไปตามอายุขัยของไผของมันนั่นแหละ พระปัจเจกพุทธเจ้าเพิ่นเข้าพระนิพพานไป นางปัญจกวะก็สิเวียนตายเวียนเกิด เกิดมาชาติที่เป็นเรื่องนี่ก็บ่งามห้าอย่าง อิหยังแหน่บ่งามก็จักแล้ว หูก็ใหญ่ข้างหนึ่ง น้อยข้างหนึ่ง ตาก็เหล่ข้างหนึ่ง ดีข้างหนึ่งซี้นะ แขนก็ยาวข้างหนึ่ง พอดีข้างหนึ่ง ขาก็เป๋ข้างหนึ่งไปซี้นะ ก็เลยบ่งามห้าอย่าง แต่สิ่งที่ลาวได้อานิสงส์ก็คือ ให้ทานของละเอียด ดินย่ำมันละเอียด มันละเอียด มันให้ทานของเลิศ ย่อมได้สิ่งที่เลิศ เป็นเลิศตอบ เพิ่นว่าจั่งซั้นนะ บัดนี้ลาว สิ่งที่ลาวได้คือหยัง คือสัมผัส สัมผัสนี่ก็ เขา ทั้งภาษาพระเพิ่นว่าสัมผัสคือผู้ชายไปถืกผู้หญิงจั่งซี้ล่ะ มันผิดปกติ ผู้หญิงมาถืกผู้ชายเนี่ย มันผิดปกติ เขาเอิ้นสัมผัส มันกำหนัดซึ่งกันและกัน มันสิวสยาว มันซาบซ่าน จนลืมหลง จนตั้งสติบ่อยู่นี่ มันเกี่ยวกับพระราชาองค์หนึ่ง เพิ่นเสด็จประพาสต้น เขาเอิ้นประพาสต้นก็คือปลอมตัวไปตลาดลาดลี ไปเที่ยวนำบ้านนำเมือง เพื่อที่หาปัญหาอิหยัง ชาวบ้านเขาสิซุบซิบนินทาอิหยัง ยอมรับเบิด บ่แม่นคือนายกซุมื้อนี่ บ่ฟังผู้ใดจักคน แต่ก่อนเนี่ย พระราชาเขาสิออกหาฟังปัญหาต่างๆ สิเอามาซ่อยแก้บริหารบ้านเมืองให้มันดีจั่งซี้ เขาเอิ้นเสด็จประพาสต้น บาดอีนางขาเป๋นี่กับหมู่ก็ไปเล่นบักอี้ เล่นบักจับตายอิหยังกันเนี่ยนะ เด็กน้อย ภาษาเด็กน้อยวัยรุ่นเนาะ เล่นกันแล้วก็ได้เวลานัดก็แล่นไปเลย ถืกจับก็ว่าตาย ผู้ใดถืกจับ ถืกโตแล้วก็ตายแล้วซั่นนะ ก็แล่นลี้บัดนี้ก็หาไล่กัน อีนางนี่ก็แล่นไปพ้อพระราชาปลอมตัวมาเที่ยวเด้บัด จับแล้วก็นี่ได้แล้ว ได้แล้วก็จับ เท่านั้นก็สวอยไปเลย ก็จนสลบไปเลยว่าซั่นนะ โอ้ย บัดนี้ก็สัมผัสอันเลิศ คลั่งไคล้ไหลหลง คิดเห็นแต่สาววัยรุ่นผู้นี้แล้ว ข้าววังก็กินบ่ได้ นอนบ่หลับ ให้มหาดเล็กไปสืบเบิ่ง ว่าสืบก็ลอยมาหา มันก็จนได้เป็นผัวเป็นเมียกัน จนเอาเข้าไปอยู่ในวัง ราษฎรก็รับบ่ได้เด้ ราชินีขาเป๋ ตาเหล่ หูกางจั่งซี้มัน เขาก็รับบ่ได้ว่า แต่พระราชาก็ถิ่มบ่ได้จั่งซี้นะ ติดในรสสัมผัส ผลที่สุดชาวบ้านชาวเมืองบ่เอาก็ต้องเฮ็ดแพลอยนางหนีไปเมืองอื่นต่อไป แพไปจอดเมืองอื่นก็เมืองอื่นก็ พระราชาเมืองอื่นก็มาติด ลาวก็สัมผัส ลาวก็คลั่งไคล้ไหลหลง ก็ โอ้ย เอาไปเป็นมเหสีอยู่ในวังพุ้นอีก ก็บ่ทุกข์บ่ยาก แต่ว่าหากอยู่ในท่ามกลางเขาบ่ยินดีนำมันติ บ่อึดบ่อยากอยู่ แต่ว่าเขาหากบ่สนิทใจในการสิเอิ้น สิคบค้าสมาคม ผลที่สุดก็ ผู้พระราชาองค์ก่อนนี่ก็กินบ่ได้นอนบ่หลับ ต้องไปนำมา บ่นำมาตายคักๆ ปานว่าซั่น ก็ไปนำมาอีก ก็นำเอามาบ่ได้แล้ว พระราชาเมืองนั้นก็เอาไปเป็นมเหสีแล้ว ผลที่สุดก็มาทำสัญญากัน เอาผู้ละ 6 เดือนว่าซั่น มาอยู่เมืองนี้ 6 เดือน ครบแล้วก็เมืองนั้นก็มานำไปอีกเมืองนั้น 6 เดือน ลาวสิมีความสุขบ่ล่ะ ก็บ่ฮู้นำลาวแหล้วเนาะ นี่สิ่งที่ลาวได้แล้วว่าสัมผัสอันเลิศ เพราะฉะนั้นผู้ใดอยากได้ของดีก็ให้ทานสิ่งดีๆ แหน่นะ เฮ็ดดอกไม้ก็ให้มันสีงามๆ แหน่ ให้มันสีสดๆ แหน่ บูชา อย่าเอาดอกไม้เหี่ยวไปบูชา จั่งซี้นะ อันนี้เว้าตามเพิ่นว่า อายุโท พลโท ธีโร วัณณโท ปฏิภาณโท นั่นแหละ คำที่เพิ่นให้พร พระเพิ่นว่าสวดให้พร ผู้ให้ของเลิศย่อมได้ของเลิศ ผู้ให้ของดีย่อมได้สิ่งที่ดี ผู้ให้ของประเสริฐก็ย่อมได้ของประเสริฐ บางคนมันให้ทานนี่ มันให้ทานขี้ร้ายกว่าโตมีโตกินเด้ ยามแกงผักขี้เหล็กบ่แซ่บพุ้นล่ะ คิดฮอดพระ กินบ่เบิดไว้พุ้นน่ะ ตักไปวัดซะ พุ้นน่ะ ให้ลูกเอาไป บางเทื่อก็ต้มข้าวเปียกบ่มีน้ำตาล มันมีแต่บักพร้าว มันก็มันซื่อๆ กินบ่เบิดพุ้นน่ะ ตักไปวัดพุ้นน่ะ มันให้ทานแนวนั้น บางคนก็โตเซาใช้แล้ว เอาไปวัดแหน่พุ้นน่ะ มันก็ได้แต่ของมือสองเขานั่นแหล้ว มันก็เป็นจั่งซั้น คือกันกับครูบามาบวชโดนๆ นี่แหละ ได้กินก่อน ได้ฉันก่อนหมู่ มันหาสึกออกไปก็ไปแต่งแต่กับแม่ฮ้างแม่หม้าย เขาว่า หลวงพ่อก็ได้ยิน เลยเอามาเปรียบเทียบให้เห็นว่า ผู้ให้ของดีก็ได้ของดี ผู้ให้ของขี้ร้ายก็ได้ของ ที่เห็นกับเจ้าของเลยล่ะ เจ้าของก็ขี้ร้ายขี้ร้าย รูปร่างบ่สวยบ่งามบ่หล่อคือหมู่ แต่ว่าพยายามเฮ็ดดีเด้ เฮ็ดดีมาตั้งแต่หนุ่มน้อย เฮ็ดดี มาบวชนี่ก็ตั้งใจเฮ็ดดี เฮ็ดดี ประนมมือก็เบิ่งพระหลายๆ องค์ องค์ใดประนมงามๆ ก็สิเอาตัวนี้ เอาองค์นี้ล่ะเป็นตัวอย่าง องค์ใดกราบงามๆ ก็สิเอาองค์นี้ล่ะเป็นตัวอย่าง องค์ใดกราบบ่งาม ก็สิเอาตัวอย่างทางบ่ดี อย่าเฮ็ดคือองค์นี้ ว่าซั่น มันบ่งาม เฮาก็บ่มัก ว่าซั่น เฮาก็สิเฮ็ดให้มันดี ว่าซั่น พยายามเฮ็ด บัดนี้ ถ้าเฮ็ดให้ครูบาอาจารย์ อุปัฏฐากหลวงปู่ชาแต่ก่อนก็พยายาม สีแข้วเพิ่นสมัยนั้นบ่ทันได้ห้ามสูบยาเคี้ยวหมาก โอ้ย เคี้ยวหมากนี่ อันปูนนี่มันติดแฮงอยู่เด้กับแข้วปลอมนี่ ติดโถ่ เสียที่สุดเกลี้ยงนะ ก็เฮ็ดให้เพิ่น เวลาเพิ่นเบาใส่กระโถนมันก็มีคราบของเพิ่นเป็นเบาหวาน มันก็มีคราบเหลืองๆ ติด ขัดออก บ่ได้รังเกียจรังงอน ล้างบาตรล้างหยังเฮ็ดให้มันดี ปัดกวาดเช็ดถูหยังก็เฮ็ดให้มันดี เฮ็ดดีๆ บัดอยู่ต่อมาได้บวชพระ ไปได้ธรรมกรกอันหนึ่ง มาแต่เมืองชลบุรี ไปธุดงค์ฮอดพุ้น แต่ไว้ก่อนบ่ทันมีนะ ทองเหลือง เป็นธรรมกรกทองเหลือง บ่ บักอย่างดีว่าซั่นนะ มาอยู่วัดป่าโพง หลวงพ่อโสภาเพิ่นก็อยากไปธุดงค์ เพิ่นก็เลยไปปรึกษา หาประสบการณ์ เว้าให้ฟังแหน่หยังแหน่ ก็เลยศรัทธาว่า โอ้ พระธุดงค์นี่ มันเป็นวัตรปฏิบัติพิเศษ ก็บ่มีหยังให้ละ เอาธรรมกรกนี่แหละถวายเพิ่น มันง่ายแล้วก็มันดี พกง่าย เพราะแต่ก่อนมันหายาก เป็นของหายาก ซุมื้อนี้บ่มีพระสนใจหรอก โอ้ย เพิ่นก็ดีจ้ะ เพิ่นยังเก็บไว้อยู่เท่าซุมื้อนี่ เฮาให้ทานของงามๆ นี่นะ เฮาก็เสียดายอยู่ แต่ว่ามันเป็นประโยชน์กว่า เฮาก็เซาไปธุดงค์แล้วเนาะ เอาองค์ไปธุดงค์มันก็ ตามปกติพระอยู่วัดนี่บ่พกผ้ากองน้ำก็ได้ แต่ถ้าพระธุดงค์นี่บ่พกบ่ได้เด้ เพิ่นปรับโทษเด้ ภิกษุบริโภคน้ำมีตัวสัตว์ เป็นอาบัติ เป็นโทษนะ เป็นอาบัติปาจิตตีย์ เพิ่นว่า คำว่าบริโภคก็นับตั้งแต่ล้างตีน ล้างก็อาบทุกสิ่งอย่างจนฮอดกินพู้นแหล้ว เนี่ย ล้างบาตรอิหยังทุกสิ่งอย่างน่ะ ถ้าน้ำมีตัวสัตว์ เพิ่นจั่งกอง แต่ก่อนวัดโพธิ์นี่เข้มงวดแฮงเด้ ซุมื้อนี้ก็ผ่อนคลายลงมาหลายแล้ว เพราะว่าสังคมมันก็เปลี่ยนไป ทางชาวบ้านเขาก็มีเครื่องกรองใส่ขวดมาดีแล้ว บ่จำเป็นสิไปกรองซ้ำมันอีก แต่ว่ามันก็เลยลืมไปบริขารตัวนี้ ผ้ากรองน้ำ ธรรมกรก ผ้ากรองน้ำนี่มันก็ลืมไป พระรุ่นใหม่ เณรรุ่นใหม่ก็สิบ่เห็นความสำคัญจำเป็น แต่ว่ามันเป็นบริขารที่จำเป็นที่สุดเด้ พระกรรมฐานนี่ต้องพกไว้ประจำ หลวงพ่อก็ได้ให้ หลวงพ่อถวายหลวงพ่อโสภา ถวายหลวงปู่หลาด ได้สองอันสามอันก็มาถวาย เพราะว่าหลวงปู่ซ่าเพิ่นส่งไปอยู่วัดบึงอยุธยา เพิ่นก็ได้เที่ยวได้ไปหั้นไปนี่ก็ได้ ของดีๆ งามเฮาก็มาถวาย เข้าไปธุดงค์ก็ตั้งปณิธานเลย ตั้งอุดมการณ์เลยว่า ถ้าไปเห็นวัดร้างอะ เฮาสิปัดกวาดเช็ดถู เฮาสิล้างถ้วยล้างจานไว้ เฮ็ดอยู่หลายปีเติบอยู่ เฮ็ดไว้ แล้วเรียบร้อยจั่งไป ถ้าผ่านแล้วบ่ก่าย พอเฮ็ดได้ก็สิพยายามเฮ็ด บาดมันมีผลาอานิสงส์เด้ ก็เฮ็ดบ่เป็นดอก สร้างโบสถ์ก็สร้างบ่เป็นนำเขาดอก แต่ว่าผู้อื่นเฮ็ดให้ เฮ็ดให้บัดแล้วล่ะผัดงามอยู่ มีแต่ผู้ไปย่อง ไปสร้างพระนอนคือกัน เจ้าของก็เฮ็ดบ่เป็นดอก ช่างก็เป็นคนแรกมา เอาคนแรกแล้วมันจั่งบ่แพง เข้าใจนะ ถ้าพวกเป็นช่างเนี่ยมันก็โกงราคา เฮ็ดจั่งใดล่ะหลวงพ่อ เอ้า แต่ได้มางาม เจ้าก็เฮ็ดไปติล่ะวะ ข้อยก็เฮ็ดบ่เป็นคือกันเด้อ ให้สิยิ้มๆ จักหน่อยเด้อ เฮ็ดออกมาก็งามเลย มีแต่ผู้ไปย่องซี้นะ เฮ็ดอีหยังก็มันเป็นผลาอานิสงส์ แม้แต่ของใช้ จนเขาตั้งว่าหลวงพ่อนี่มักงามเว้ย เว้ย ก็มักงามซุคนนั่นล่ะว่า ถ้าบ่งาม มันเป็นบุญเด้ เป็นบุญที่เฮาได้สั่งสมมา สั่งสมมามันก็เป็นไป แต่เฮาบ่ได้สั่งสมมา มันก็บ่มีบ่เป็น บ่เคยได้เอื้อเฟื้อเกื้อกูล บ่เคยได้สงเคราะห์ ก็เป็นผู้อัตคัดขัดสนยากจน บ่มีผู้ให้ บ่มีผู้สงเคราะห์เด้ มันเป็นไปจั่งซั้น บ่ว่ายุคใดสมัยใดชาติใดเด้ ในพระสาวกของพระพุทธเจ้ามีองค์หนึ่ง ชื่อ ถ้าจำชื่อเพิ่นบ่ผิดก็ชื่อว่าพาหิยะ เพิ่นนี่บวชศาสนาของพระกัสสปะพระพุทธเจ้า บวชมาก็อยู่ไปอยู่มาก็เลยไปมีหมู่ห้าองค์ ก็เลยมาคุยกันว่า โอ้ย ชีวิตเฮาบวชเข้ามานี่ก็อย่าประมาท อย่าอยู่ไปให้มันเนิ่นช้า เฮาปฏิบัติเอาจริงเอาจังเถาะ ว่าซั่น ชวนกันแล้วก็เฮ็ดจั่งใดเอาแบบเด็ดขาด ว่าซั่น ถ้าซั่นสิชนะมันบ่ได้ก็ชวนกัน มีเขาลูกหนึ่ง เป็นหินก้อนเดียวอยู่สูง ก็เฮ็ดบันไดลิงขึ้น ขึ้นไปบ่มีเสบียงดอก ขึ้นไปแล้ว ขึ้นไปแล้วก็ยันลงโลดบัดนี้ ยันลงแล้วก็พากันปฏิบัติธรรม เอาจริงเอาจัง บ่ต้องมาคุยกัน บ่ต้องมีเวลาเสียเวลามาคุยมาถามกันว่าซั่น ผู้ใดได้บรรลุก็บรรลุไป ผู้ใดบ่ได้ก็แล้วแต่ว่าซั่น เอาจริงเอาจัง จนองค์ที่องค์แรกได้บรรลุ ก็เหาะไปบิณฑบาต ว่าสิเอามาเลี้ยงหมู่ หมู่ก็บ่ยอมฉัน องค์ที่สองก็ได้บรรลุไป องค์ที่สามก็ได้บรรลุไป อีกสององค์บ่ได้บรรลุ ตาย มรณภาพ พระพาหิยะเพิ่นก็ตายคือกัน ตายบาดนี้ก็มาเกิดได้ก็เป็นคน อีกองค์หนึ่งไปเป็นเทวดา ตกมาถึงพระพุทธเจ้าของเฮา พระโคดมเฮานี่ พระพาหิยะเพิ่นก็เกิดมาเป็นหนุ่มก็เป็นพ่อค้า เป็นผู้มีอันจะกินแหน่ก็ไปค้าขาย ลงสำเภาไปค้าขาย บาดนี้สำเภาแตก ถืกพายุ ปั๊ด ซุอันซุแนวบัดนี้ หมู่ก็ตายเบิด เฮือก็แตก เจ้าของก็ถืกคลื่นซัดมา เหลือแต่โตล่อนจ้อน มานอนสลบไสลอยู่ชายหาด ชาวบ้านเพิ่นนึกว่าเป็นผู้วิเศษ ก็เลยหักพุ่มไม้ หาพุ่มไม้ไปเฮ็ดเงาให้ แล้วก็เอาเครื่องสังเวยไป ของอยู่ของกินไปให้ ฟื้นขึ้นมาก็ ห้วย อยู่จั่งซี้มันก็ดีแล้วตั๊ว มีผู้เอาอาหารการกินมาให้ สินุ่งหัวมันหยังผ้า ว่าซั่น ก็เลยทำโตเป็นชีเปลือยเลยบาด กำลังคนก็บูชา แห่กันมาบูชาคือซุมื้อนี่ละ เห็นบ่ ก็จะเห็นจอมปลวกที่อันนั้นแหน่กับพญานาคกุกันขึ้น ให้เลขให้หวยกันหลั่งกันไปเลย แต่ก่อนมันก็เป็นจั่งซั้นคือกัน บัดอยู่ต่อมาหมู่เพิ่นเกิดเป็นเทวดา ถ้าขืนปล่อยไว้บ่ไปเตือน เพิ่นนี่ก็สิประมาท หลงตัวหลงตน ก็สิเฮ็ดไปจั่งซี้ ก็สิพลาดโอกาสไป ก็เลยเป็นเทวดามาว่า มาบอกว่า ท่านอย่าสำคัญผิด คิดว่าตัวเองเป็นผู้วิเศษนะ บัดนี้พระพุทธเจ้าเกิดขึ้นแล้ว อยู่วัดเชตวันเมืองสาวัตถี พอได้ยินจั่งซั้นก็สะดุ้งขึ้นมา ว่าพระพุทธเจ้าเกิดขึ้นแล้ว ก็ตั้งโตตั้งใจ วันนี้ก็เทิงแล่นเทิงย่างเพื่อที่ให้ไปเฝ้าพุทธเจ้าฟังเทศน์ฟังธรรม ไปทันพระพุทธเจ้ากำลังสิเข้าบิณฑบาต ไปเทศน์ให้ฟังแหน่พระเจ้าข้า เทศน์ให้ฟังแหน่ โอ้ย การนี่บ่แม่นการเทศน์ ว่ารอไปอีกก่อนบ่ ข้าพเจ้าบ่ไว้ใจในชีวิต เทศน์ให้ข้าพเจ้าฟังแหน่ คุ้มสองเทื่อสามเทื่อ ผลที่สุดพระพุทธเจ้าเพิ่นก็เทศน์ให้ฟัง เทศน์ให้ฟังก็บรรลุในขณะที่ฟังเทศน์ ยืนอยู่ ยืนคุยกันเนี่ยนะ ยืนตั้งใจ เฮาสิเทศน์ให้ฟัง เพิ่นก็เทศน์ให้ฟัง เทศน์บ่หลาย เพราะว่าอินทรีย์บารมีที่เขาอบรมมาในชาติก่อนเนี่ย มันเต็มเปี่ยมแล้ว เพียงแต่รอ คือกันกับเพิ่นเปรียบเทียบว่า ดอกบัวสี่เหล่า ดอกหนึ่งมันพ้นน้ำเนี่ย รอแต่แสงอาทิตย์ ดอกหนึ่งอยู่เสมอน้ำ ดอกหนึ่งอยู่กลาง ดอกหนึ่งอยู่ขี้ตม ซี้นะ สองสามดอกนี่ยังพอไหวอยู่ ซั่น ดอกหนึ่งก็รอแป๊บเดียว คือคนในโลกนี่เกิดมา มันบ่เสมอกันดอก เขามีคุณธรรมเพียงพอแล้ว รอแต่อาจารย์ผู้สิมาบอกแนะ น้อยเดียวไปได้ คนที่สองนี่อีกก็บอกสอนแหน่ อธิบายซี้แกงก็ไปได้ คนที่สามนี่ เนยยะนี่ก็ คือส่ำพวกเฮา ถ้าเปรียบเทียบกับส่ำพวกเฮานี่ล่ะ มาวัดมาวา ครูบาอาจารย์ก็เกี่ยวเข็นเทศน์ เอาย่างจงกรม เอานั่งสมาธิ เอาทำวัตร เอาตื่น ตื่น จักไผดึงไผ จักไผลากไผ ก็ซอยกันดึงอยู่เด้อ เพิ่นว่าอบรมบ่มนิสัย สักมื้อหนึ่งอินทรีย์บารมีแก่กล้า มันก็สิเข้าใจบรรลุดวงตาเห็นธรรม คำสอนของพระพุทธเจ้า สามารถทำลายกิเลส ความโลภ ความโกรธ ความหลง ให้เหือดแห้งเบิดไปจากใจเฮา ก็ขึ้นสู่อริยะ เป็นอริยชน อริยะคือผู้ประเสริฐ แต่เดี๋ยวนี้เขาเอาไปใช้ในอริยะขัดขืน เอาไปใช้มั่วทั่วไปแล้วเดี๋ยวนี้ เป็นคำของพระอริยเจ้า อริยะคือผู้ประเสริฐ ผู้ตกกระแสแห่งธรรมไปซะนะ ตกกระแสแห่งธรรมคือกระแสน้ำนั่นแหละ กระแสน้ำ น้ำมูลน้ำโขงเนี่ย ผู้ใดตกไปกระแสหั้น บางเทื่อก็ลอยบ่ฮอดฝั่งซี้นะ น้ำพัดไป จมตายไป ตายไปเลยก็ได้ซี้นะ ผู้ตกกระแสธรรมก็บ่กลับขึ้นมาสร้างบาปสร้างกรรมทำชั่วอีกเด้ เพราะว่าอาศัยครูบาอาจารย์ เขาจึงว่าพระอาจารย์ผู้เกื้อหนุน พระอาจารย์คือผู้หวังดี พระอาจารย์คือพี่เลี้ยง ผู้เอื้อเฟื้อ ผู้เกื้อกูล ผู้เกื้อหนุนนี่แหละ เป็นอาจารย์ รองจากอุปัชฌาย์ อุปัชฌาย์ผู้เลิศคุณ ถ้าบ่มีอุปัชฌาย์ก็บ่ได้มาเป็นพระเป็นเณร เป็นหลวงปู่หลวงพ่อเด้ เพราะฉะนั้นอุปัชฌาย์ผู้เลิศคุณ พระอาจารย์ผู้เอื้อเฟื้อ ผู้เกื้อหนุน ผู้เกื้อกูล ผู้เป็นพี่เลี้ยง อย่างหลวงปู่แดงเฮานี่ก็เป็นพระอาจารย์ เพราะว่าเพิ่นบ่ได้แต่งตั้งให้เป็นอุปัชฌาย์ แต่อาจารย์นี่บ่ได้แต่งตั้ง เฮามายอมเป็นศิษย์เพิ่น ก็ถือว่าเพิ่นเป็นพระอาจารย์ ผู้เทศน์ให้ฟัง ผู้บอกทางบุญ ทางนี้เป็นบุญเด้อ พากันเฮ็ด พากันบำเพ็ญ ทางนี้เป็นบาปเด้อ พากันละ พากันวาง อย่าให้มันเกิดอยู่กายเฮา วาจาเฮา ใจเฮา ยามเฮาตกทุกข์ได้ยาก เพิ่นก็ ยามเฮาญาติพี่น้องลูกหลานตาย เพิ่นก็ไปสวด ไปให้ความอบอุ่น ยามมันอยากได้บุญ เพิ่นก็พาทำบุญ มันก็เป็นจั่งซี้เลย เกื้อกูลอุดหนุน เพิ่นก็เรียกว่าเป็นผู้ดึง เป็นผู้เอื้อเฟื้อเกื้อกูลเฮา เพิ่นจึงมีบุญคุณ ถ้ามีบุญคุณเหมือนเฮากับมาบำเพ็ญบุญ แผ่บุญให้เพิ่นเด้ว่า เพิ่มบุญให้เพิ่น เพิ่นก็คงสิบ่เกี่ยงดอก เพิ่นว่าแผ่ให้เพิ่นก็สิรับอยู่ดอก แต่ของเพิ่น เพิ่นสละบวชมานี่ เพิ่นก็ได้หลายพอโตเพิ่นละละ แต่ด้วยความหวังดีของเฮา เฮาก็ต้องแผ่ให้เพิ่น เพิ่นสิเอาหรือบ่เอาก็เรื่องของเพิ่นแหล้ว บัดเฮาแผ่บุญมันเบิดบ่ บ่เบิด ให้หลายปานใดก็บ่เบิด บุญนี่แปลกเด้ ให้ผู้อื่นมีสิทธิ์ เฮาจะให้หลายปานใด แต่ผู้ที่เอานั่นสิได้นำเฮาส่ำใด มันมีข้อจำกัดอยู่เด้ คือกันกับขอของเขานั่นล่ะ ขอบักม่วงแหน่เด้อ สิไปต่อยเอาเบิดต้นน่ะบ่บัด บ่ได้ ก็เอาพอสมควรนั่นล่ะ เขาจั่งบ่ซัง ก็ไปเอาเบิดต้น เขาแจ้งตำรวจมาจับนั่นแหล้ว หรือบ่ก็ชาตินี้บ่ต้องเว้ากันอีก คำว่าขอนี่มันก็ยังดีกว่าลัก แต่เพิ่งเข้าใจว่าขอ คำขอเนี่ยก็คือสร้างความไม่พอใจให้แก่ผู้ที่ถูกขอ ผู้ถูกขอนั่นก็จะให้ก็เสียดาย จะไม่ให้ก็เกรงใจ โอ้ย ทำใจยาก เพราะฉะนั้นขอในสิ่งที่ควรขอ สิ่งที่ไม่ควรขอก็อย่าไปขอเขา จะอยู่คบกันได้นาน มันก็เป็นจั่งซี้ล่ะ การอยู่ร่วมกัน การคบค้าสมาคม การมาเป็นศิษย์ เป็นครู เป็นอาจารย์ ก็ต้องมีวันยุติ มีการเลิกลา มีวันจาก หลวงพ่อแดงเพิ่นก็ได้จากวัดป่าโนนสวรรค์ไปแล้ว ร่างกายก็เผาถิ่มแล้ว เหลือแต่ชื่อกับคุณงามความดี เฮาก็เอาคุณงามความดีหมู่นี่ล่ะ บุญกุศลนี่ล่ะ แผ่อุทิศถวายเพิ่น ถ้าเพิ่นยังต้องการบุญกุศลอยู่ก็ให้ร่วมอนุโมทนา เนี่ย บุญนี่มันเป็นของแปลกอยู่เด้ เป็นของแปลก คือบ่เห็นตัวบ่เห็นตน บางเทื่อคือเฮ็ดเล่นนี่นะ คือการถวายทานนี่ล่ะ ถวายทานนี่ก็บ่ต่างกันหลายดอก อิมานิ มะยัง ภันเต ว่าไปแหล้ว แต่ว่าไปแปลบางเทื่อกับ มันก็ปฏิรูปหลายโพด เนี่ย ปฏิรูปหลายโพดจั่งใด ขออุทิศให้ บางเทื่อก็มีพ่อแม่เป็นต้นอยู่ ก็ยังไล่ไปอีกอยู่ เจ้ากรรมนายเวร พระอินทร์ พระพรหม พญายมราช ยังภูตผีปีศาจเปรตญาติ ยังไล่ไป โอ้ย ของทานหน่อยเดียวหนึ่ง ไล่ไปคือกันกับเงิน 10 บาท สิมาแจกเบิดอำเภอน้ำยืน สิได้ผู้ละจักสตางค์อะ คิดเบิ่งแหน่ เหตุผลมันก็คิดเบิ่งแหน่ บางเทื่อไล่ไปพระอินทร์พระพรหมเขามีอำนาจกว่าเขามา ญาติเฮาที่สิทำให้บ่ได้ซ้ำ เขาก็เอาไปเบิดก่อน พวกเขามีอำนาจวาสนาเขาก็มาเอาก่อน เพราะบ่จำกัดเด้ ไปไล่ไปเขาก็อนุโมทนาก็ได้เบิด ญาติเฮานี่เทื่อพุ้นไปอยู่พุ้น ประตูวัดพุ้น คือในมิติตัวนั้นเฮาก็บ่ฮู้ บ่ว่าเป็นผี บ่ว่าเป็นเทวดา บ่ว่าเป็นเปรต เป็นอสุรกายเด้ เว้าเรื่องนี้มา ฟังเทศน์หลวงพ่อสนอง เพิ่นเทศน์ทางวิทยุมา มันมีเด็กผู้หนึ่งอยู่ประเทศศรีลังกา มันจำชาติได้ มันระลึกชาติได้ มันเกิดทันเห็นพระพุทธเจ้า ตอนพระพุทธเจ้าปรินิพพานนี่แหละ มันเป็นเทวดาผู้มีบุญหน่อย ไปร่วมเพื่ออยากกราบสักการะบูชาว่า ทีแรกก็ไปอยู่ใกล้อยู่ บาดนี้เทวดาผู้มีบุญหนักศักดิ์ใหญ่ก็มาเข้า มาเข้า จนลอย จนลาวก็ถอยไป ถอยไปอยู่ขอบจักรวาลซั่นนะ ขอบจักรวาลมันอยู่ไสล่ะ มันก็สิอยู่หม่องเบิดอากาศซั่นตั่ว หม่องเขาว่ามันเบิดความดึงดูดของโลก มันก็เป็นว่างเปล่า นั่นล่ะขอบ ผู้เขาขี่เครื่องบิน คือเขาพิสูจน์ เขาก็ว่าประมาณ 60 70 กิโล มันก็เบิดแล้ว ความดูดของโลกมันเบิดแล้วเนาะ มันก็เป็นสุญญากาศไปเลย บาดนี้มีพระองค์หนึ่ง เพิ่นไปถวายวีทัดให้พระพุทธเจ้า อยู่เมืองกุสินารา บาดนี้เทวดาก็โจมตีว่า เฮามาไกลมาหลายในหมื่นโลกธาตุ อยากเห็นพระพุทธเจ้าก่อนสิเสด็จดับขันธปรินิพพาน แต่ว่าพระเถระองค์นี้มีศักดานุภาพไว้ มาบังไว้เบิด ก็บ่เห็นเลย เขาติเตียนอยู่ ส่ำพวกดูหมอลำนั่นล่ะ พวกสูงๆ ก็ยืนกวมไว้ บอกให้นั่งลง จั่งใดมันก็บ่นั่งซี้นะ บ่นั่งมันสิผิดไผ โอ้ ผิดแล้วผู้อยู่ข้างหลังมันบ่เห็นซี้นะ เทวดามันก็บ่เห็นพระพุทธเจ้า มันก็โจมตี แต่มันบ่ได้ยิน บาดนี้พระอานนท์เพิ่นก็มาถามพระพุทธเจ้า เป็นหยังจั่งไล่พระเถระองค์นั้นหนีล่ะพระเจ้าข้า หรือพระองค์บ่พอใจหม่องใด เพิ่นก็เคยอุปถัมภ์อุปถากมา บ่ได้ซังหม่องใดดอก เทวดาเขาตำหนิอยู่ เขายกโทษอยู่ ท่านองค์นี้มีศักดานุภาพ มีพลังบังไว้พุทธเจ้าไว้ เขาบ่เห็น พระอานนท์เพิ่นก็บ่ฮู้ เพิ่นก็ยังบ่ได้เป็นอรหันต์ เพิ่นก็ เทวดาอยู่จั่งใด เพิ่นน่ะ พุทธเจ้าเพิ่นก็ว่าบริเวณรอบกุสินารานี่ หาหม่องว่างสักส่ำเส้นขนหนึ่งก็บ่มี ที่ปลอดจากเทวดา เอา เทวดาเขาอยู่จั่งใด เทวดาพวกที่เป็นปุถุชนยังติดอยู่ในความรักความหยังกัน ประคองมือขึ้นก็สยายผมฮ้องโฮโจทยาน กิ้งเกือกตีอกซกตัวฮ้องไห้ ว่าพุทธเจ้านิพพานไปแล้ว คือไปไวแท้ ยังลักษณะนี่ล่ะ มนุษย์ก็คือกันนะ ก็สิเป็นนี่ ผู้ใหญ่ ผู้เพิ่นมีใจเด็ดเดี่ยว เพิ่นก็ปลงธรรมสังเวช บาดนี้หมอเทวดาบุญหน่อยนี่ มันก็ไปอยู่ขอบจักรวาล ชะเง้อชะแง่ก็บ่เห็นเลย แต่ว่าด้วยบุญตัวนั้นล่ะ เบิดบุญจากเทวดาได้มาเกิดเป็นมนุษย์ มันก็จำชาติได้ มันก็ว่าบุญมวลนั่นล่ะ บุญเคารพในพระพุทธเจ้าจึงได้มาเกิดเป็นมนุษย์ เกิดเป็นมนุษย์นี่มันยากแสนยากได้สิได้เกิด เพราะฉะนั้นเกิดมาเฮาอย่าประมาท เฮาอย่าลืมกำพืดตัวเอง เพราะว่าเฮาสิบ่ได้อยู่ในโลกนี้ชั่วนิจนิรันดร์เด้ อยู่ชั่วระยะหนึ่งนั่นล่ะ จักสิตายเมื่อใดก็บ่ฮู้ ความตายนี่แขวนคอซุบัดยาง มีสิทธิ์ตายได้ตั้งแต่อยู่ในท้องแม่ คลอดออกมาเป็นเด็กน้อยก็ตายได้ ต่อมาเป็นหนุ่มสาวก็ตายได้ ต่อมาเป็นกลางคนก็ตายได้ ต่อมาเป็นผู้เฒ่าก็ตายได้ ที่สุดแล้วก็บ่เกิน 100 ปี เบิดอายุขัย ไปใหม่บาดนี้เวียนว่ายตายเกิด ถ้าบ่มีบุญมันก็มาเกิดเป็นคนบ่ได้ เนี่ย มาเกิดเป็นคนบ่ได้ บ่ได้ไปไส บ่อึดหม่องไป ไปเกิดเป็นสัตว์เดรัจฉาน ไปเกิดเป็นเปรตอสุรกาย สัตว์นรก มากมายก่ายกอง มาเทียบกับมนุษย์แล้วมัน โอ้ย มนุษย์มันมีหยิบมือเดียวเท่านั้นเด้ เพราะนั้นอย่าลืมเจ้าของ อย่าลืมกำพืดตัวเอง เฮาเกิดมาแล้วก็พบพระพุทธศาสนา มีครูบาอาจารย์มาส่งบุญให้ มาเป็นเนื้อนาบุญให้ เฮาอย่าประมาท อย่างน้อยๆ ให้เฮาได้ทำบุญ ได้ให้ทาน ให้ทานข้าวน้ำโภชนะอาหาร พอมีอยู่เฮาก็หามาทาน มื้อละค่ำสองค่ำนี่ ปีหนึ่ง 365 มื้อนี่ ได้หลายเติบอยู่เด้ วันละ 60 70 ปี โอ้ย ได้หลายรถ 10 ล้ออยู่ แต่ถ้าบ่เฮ็ดมันก็บ่ได้ ศีลว่าซั่นก็ ศีลก็ง่ายๆ หนึ่งว่าแล้วก็เอาไปปฏิบัติเอา อย่าฆ่ากัน อย่าลักของกัน อย่านอกใจกัน อย่าตั๋วกัน อย่ากินเหล้า ก็แค่นี้ ขออยู่ไสก็ได้ นี่ เขาด้อยขอศีลแหน่ วัดป่าเพิ่นก็ให้ วัดบ้านเพิ่นก็ให้ ขอกลางเว็นก็ให้ ขอกลางคืนก็ให้ ขอในบ้านก็ให้ ขอในวัดก็ให้ โอ้ย ง่ายปานนี้ก็ฟ้าวเฮ็ดเอาแหน่ติ จั่งซี้คือแม่ใหญ่ บางแม่ใหญ่ได้ เพราะปานนั้นละ วัดบ้านวัดป่ากสิณโตเดียวกันนั่นละ ข้อยก็ว่ามาจนหัวหงอกหัวขาว บ่เห็นเป็นอีหยัง โอ้ย เอาเจ้าของไปเทียบ เจ้าของว่าแล้วก็ว่าซื่อๆ มาตั๋วครูบาอีกต่างหาก ข้าน้อยสิบ่ฆ่าสัตว์ ว่าแต่เห็นกบก็ขลาดคุบโลด สันผ่านวลโลด มันก็บ่เป็นอีหยังแล้ว ของเว้าซื่อๆ มาตั๋วให้ครูบาพาว่า พาข้าน้อยว่าศีลแหน่ ปาณาติปาตาเวรมณีก็ว่านำอยู่ อย่าฆ่าสัตว์เด้อ ว่าแต่หวิดตาครูบาก็นวลโลดซี้นะ อทินนาว่าซั่น อย่าลักว่าซั่น มึงอย่าเผลอ มันก็ไปจั่งซี้ แต่ว่าศีลธรรมมันก็บ่ได้อยู่ไกลเลย แต่เฮามาเฮ็ดขึ้นให้มันมีในกายวาจาใจเฮา มันก็สมบูรณ์ขึ้นมาได้ แต่ว่าเฮ็ดมันก็บ่ได้ บ่ได้ มื้อมันก็เบิดไปเลย เห็นบ่ วางเว็นมันก็เบิดไปแล้ว เข้ามากลางคืนหลายชั่วโมง สิ 4 ทุ่มแล้ว อีกบ่ดนก็สิเบิดกลางคืนอีก กลางเว็นก็มา มื้อแล้วคืนแล้ว มันบ่เบิดไปแต่มื้อแต่คืนเลย ร่างกายเฮามันก็เฒ่าไปนำ ผุไปนำ โรคภัยเบียดเบียน อายุก็สั้นเข้าไปนำ ตาย ตายแล้วจะหวังให้ลูกให้หลานทำบุญให้ โอ้ย อย่าหวังคักปานนั้น มันบ่ได้คิดปานใดใด ส่ำเฮานั่นละ พ่อแม่เฮาก็ตายไปหลายคน บางคนก็บ่เคยทำให้จักเทื่อ เรื่องของผู้ตายก็ตายไปติ ข้อยก็ยากนำลูกนำหลานนำปากนำท้องข้อยอยู่นี่ มันก็สิคิดไปจั่งซั้น ก็ส่ำเฮาล่ะ สู้เฮาเฮ็ดเอาเอง ส่ำเฮาเฮ็ดได้ ให้ทานเฮาก็พอเฮ็ดได้ มันบ่มีหยังก็ไปเก็บผักกฐิน ผักติ้วอยู่นำป่าน่ะ มามัดดีๆ ใส่บาตรให้ครูบา เพิ่นก็ฉันให้อยู่ดอก ผักเกษตร ผักอิหยังมีอยู่นั่นก็ น้ำอยู่นำห้วยนำหนอง ตักมาเฮ็ดให้มันสะอาด ครูบาก็สิล้างเท้า ล้างตีน ล้างบาตรให้อยู่ เฮาเฮ็ดเอา เพิ่นว่าบำเพ็ญบุญก็เฮ็ดขึ้นให้มันมีขึ้นในกายในวาจาในใจเฮา ถ้ามีแล้วบัดเฮาสิแผ่ให้ผู้ใดก็ได้ แผ่ให้ผู้ใดก็ได้ อยู่ไสก็อยู่ได้ ถ้าคนบุญน่ะบ่อึดเด้ผู้มาเชิญเนี่ย อาตมาเคยเว้าอยู่เรื่อยๆ พ่อใหญ่บู แต่ก่อนลาวก็มาอยู่ใกล้วัดป่าค้อ ไปจำศีล ไปปฏิบัตินำหลวงพ่อบรรจง มันปีสิตายแล้ว ลูกสาวเอากลับเมือบ้านเซาเหล้า มันเกี่ยวข้องจั่งใดบ่จั่ง อันมื้อสิตายนั่น ไปมนต์อยู่ในนี่อะ พ่อใหญ่คูณไปมนต์ ไปมนต์ มาหยังล่ะ มานิมนต์หลวงพ่อไปทำบุญให้พ่อใหญ่หนู พ่อใหญ่หนูโมหา อายุ 96 ปีแล้ว ลาวบ่เป็นหยังดอก ลาวเบิดแฮงซื่อๆ ลาวบ่เป็นโรคหยัง เบิดแฮง ซ่อมใจอยู่เดี๋ยวนี้ว่า เอา ทำก็ทำ เว้ากันแล้ว คุยกันแล้ว 3 ทุ่มก็กลับ ตี 2 พ่อใหญ่หนูฮ้อนเอิ้นลูกสาวลูกชายมา มา พ่อสิไปแล้วบัดว่าซั่น เขามารับเต็มบ้านแล้ว เห็นแต่ลาวผู้เดียวนั่นแหละ เขามาเชิญ เทวดาในหกชั้นเขามาเชิญ คนมีบุญซุอย่างนี่ เทวดาเขาก็มาเชิญ คือกันกับสมาชิกบริษัทเขามาเชิญให้เฮาเข้าประกันนี่แหละ เขาเป็นสมาชิกอันนั้นนี่ เดี๋ยวนี้ก็กำลังไปหา ให้ไปลงทะเบียนฉีดวัคซีนตัวละ เขาก็ไปเคาะประตู เขาก็ไปเกลี้ยกล่อม เขาก็ไปเว้าความดี มันก็แล้วแต่เฮาคือกันแล้ว สิทธิของเฮา เฮาอยากฉีดเฮาก็ฉีด เฮาอยากไปอยู่ไสก็อยู่ได้ คนมีบุญก็เลือกได้ ส่ำคนมีเงินน่ะ คนมีเงินเขาจะไปอยู่เมืองอุบลก็ได้ สิไปอยู่กรุงเทพฯก็ได้ สิไปไสก็ได้เบิดเด้ แต่คนบ่มีบุญก็ส่ำคนจนนะ ไปอยู่ไสก็มีแต่ตายกับตาย เนี่ย บุญต้องเฮ็ดเอา ก็จะเฮ็ดเอา บำเพ็ญเอา เฮ็ดเอา ในทางพุทธศาสนา เฮ็ดง่ายแฮงอยู่บุญ บ่ได้ยากดอก มาวัดนี่ก็มากราบพระงามๆ ก็ได้บุญ เพิ่นก็สร้างไว้ให้แล้วศาลา มาสมาทานศีล ก็นั่งอยู่พื้นหินแก่นิดงามๆ ว่าศีล มานั่งสมาธิ เพิ่นก็มีพัดลมไว้ให้อยู่ ก็เปิดใส่ก็นั่งให้ใจสงบ โอ้ย หาหม่องใดมันสิคือ แต่ว่ามันขี้คร้าน มันคาใจนี่แหละ อย่างนี้ ใจบ่มัก ใจบ่มัก บ่มักหยัง บ่มักฉีดวัคซีนกับฟังเทศน์ จะแม่นบ่มัก คนนั้นนะ โอ้ย บ่มักมีประโยชน์ก็ต้องเอาแหล้ว หลวงพ่อก็ยังไปลงทะเบียนไว้ได้ สิฉีดวัคซีนย้านโควิดมา มันสิตายก่อนนี่ มันเป็นเบาหวานนี่ นี่ล่ะจะเว้าไว้ฟังว่า หลวงพ่อแดงเพิ่นก็เบิดชีวิตไปแล้ว การบวชเพิ่นนี่ก็ เฮาก็ควรคิดเป็นว่า โอ้ ครูบาอาจารย์เทื่อสิบวชได้ มันต้องมีแนวซอย อีหยังล่ะซอย ก็คือบุญกุศลที่เพิ่นสร้างมา คือเพิ่นเว้าเรื่องยศกุลบุตรนี่ล่ะ ยศกุลบุตร พระพุทธเจ้าตรัสรู้แล้ว ไปโปรดปัญจวัคคีย์ เดินจงกรมอยู่พาราณสี ป่าอิสิปตนมฤคทายวัน พระยศอยู่ทั้งปราสาท เบื่อ เบื่อลูก เบื่อเมีย เบื่อสมบัติภัตตาหาร จนกินบ่ได้นอนบ่หลับ บุญกดดัน กดดันจน โอ้ ที่นี่วุ่นวายเนาะ ที่นี่ขัดข้องเนาะ บ่อยู่หัวดอก ไปตายเอาดาบหน้า ไปพ้อพระพุทธเจ้ากำลังย่างจงกรมอยู่ จ่มอยู่ผู้เดียว ที่นี่วุ่นวายเนาะ ที่นี่ขัดข้องเนาะ พุทธเจ้าก็เลยว่า ที่นี่ไม่วุ่นวาย ที่นี่ไม่ขัดข้อง มาเถิด เราจะแสดงธรรมให้ฟัง โอ้ย เสียงเย็น ต่อไปมันก็เทศน์ให้ฟัง ก็บรรลุดวงตาเห็นธรรมเลย คือมันสมพงษ์กัน หรือคือบุญ บุญเป็นกุศลกรรมที่มันดลบันดาลให้เป็นไปเด้ เขาจังว่า นัตถิกัมมัง สมะพลัง อย่างแรงใดในโลกก็ไม่สู้แรงกรรม กรรมถ้ามันเป็นฝ่ายดีมันก็น่ายินดีเด้ คือหลวงพ่อแดงเพิ่น ลูกก็ตาย เมียก็ตาย กดดันให้ได้บวช บวชมาก็จั่งได้มาสร้างวัดป่าโนนสวรรค์ เจริญรุ่งเรือง เป็นศูนย์รวมจิตใจ เห็นบอกพระสงฆ์มาวังเว้น โอ้ย เป็นสมณานัญจะทัสสนังตั๊ว เห็นพระเณรหลายๆ ก็เป็นมงคล คือโลกนี้สิบ่เป็นโควิดซื่อๆ นะ แต่ครูบาก็ป้องกันสุดชีวิตคือกันนะ โรคภัยมันบ่มีบุญมีบาป โรคบางอย่างมันบ่มีบุญ แต่บางอย่างมันก็แคล้วคลาดอยู่ อุบัติเหตุ เพศภัยอิหยังต่างๆ นานา มันก็บุญมีแล้ว มันก็ทุกสิ่งอย่างมันก็แคล้วคลาดได้คือกัน เป็นไป นั่นเพิ่นว่ามันบ่ได้สูญหายไปได้ การกระทำทุกสิ่งอย่างบ่ได้สูญหายไปไส มันสิยังเป็นพลวปัจจัยหนุนนำเฮา ไปดีถึงสุข ไปได้ทุกข์ได้ยาก มันก็มีบาปกับบุญเท่านั้น เพราะฉะนั้นจึงว่าพยายามละบาปแล้วก็ทำบุญ มื้อนี้จึงว่ามาเทศน์เว้าธรรมะสู่ฟังก่อนหมู่ ก็ขออนุโมทนาบุญกุศลคุณงามความดี จั่งใดเฮาก็มาทำกิจกรรมร่วมกัน แล้วก็แผ่บุญ ถ้าเป็นไปได้มื้ออื่นเช้ามาร่วมกันถวายภัตตาหารสังฆทาน แผ่อุทิศบุญให้พระสงฆ์หมู่ใหญ่ยังอยู่ ถึงบ่ได้อยู่วัดสุองค์ก็อยู่หลายเติบอยู่ มาในทิศทั้งสี่ หายาก หายากสิมีพระหลายปานนี้ ต่อไปก็อาจารย์ประเสริฐสิได้อยู่องค์เดียวสมบัติเจ้าบุญ มันก็สิครบสงฆ์มันก็ยาก จั่งว่าเฮาอยู่ใกล้ เฮาก็พยายามอย่าให้มันพลาดโอกาส ให้มันได้ถวายทานในสงฆ์หมู่ใหญ่ ถ้าถวายทานเนี่ย เฮาก็ถือว่า เราฝังทรัพย์ไว้ในธนาคารบุญแล้ว อนาคตข้างหน้าก็บ่มีปัญหา เฮาไปอยู่ไสเฮาก็เบิกใช้ได้ คือกันเฮาฝากเงินธนาคารนะ จะขออนุโมทนาบุญกุศล จงเป็นพลวปัจจัยให้ญาติโยมมีความสุข ครูบาอาจารย์สุขภาพพลานามัยแข็งแรงด้วยกันทุกท่านทุกคนเทอญ